ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, এই পাঁচটা প্রশ্ন কি কি? আঁর নবী হদ্দে, ও উম্মত, 1 নাম্বার মাদি, عن عمره فيما أفناه। ও উম্মত রে, আল্লাহ পাক রব্বুল আলামিন তোঁয়ারে 60 বছর, 80 বছর, 100 বছর, 120 বছর এক্কান হায়াত নামক জীবন দিয়ে দে। এত দামি এক্কান জীবন দি তোঁয়ারে দুনিয়ার জমিনর মাঝে ফাটাইয়্যে। ও ভাইঅল, এই হায়াত ইয়ান অনরে দুনিয়ার হনো ডাক্তারে দিয়ে দে নয়, হায়াত ইয়ান দুনিয়ার হনো ইঞ্জিনিয়ারে দিয়ে দে নয়। আল্লায় হায়াত দিয়ে, হায়াতের বাজেট শেষ অইলে আবার মৃত্যু দান গরিবো। আল্লাহ বলেন কোরআনুল কারীমের ভিতরে, الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا। ও বান্দা, আঁই খোদা তোঁয়ারার লাই মৃত্যু এবং হায়াত সৃষ্টি গইজ্জি দে, আঁই তোঁয়ারারে পরীক্ষা গইজ্জুম দে, বোয়ালখালীর জমিনর মাঝে। আজিয়া রবিউল আউয়াল মাসত আঁর মুরব্বি বাফ অলে আরামর বিছানা হারাম গরি দিয়েরে মাহফিলর মাঝে শরিক অইয়্যে, আঁর যুবক ভাইঅল শরিক অইয়্যে, মাসুম জাদু অলে চলি আইস্যে দে, যত মা খালা মা বইনঅল অজু কালাম বানাই, পর্দার আড়ালে, পর্দার অন্তরালে, দূরে দূরে, পাক পবিত্র স্থানত বই মাহফিল শ্রবণ গরেদ্দে। ও ভাইঅল রে, আজিয়া হায়াত যে ফাইয়ন, ইয়ান আল্লায় দিয়ে দে, আঁরে অনরে পরীক্ষা গরেদ্দে, হনে বেশি ভালো হাজ গরিত ফারো, নেক আমল গরিত ফারো, ইয়ান আঁর খোদা আঁরারে পরীক্ষা গরের। বড় গরি হঅ, সুবহানাল্লাহ। হায়াত যারগই। ছোট ছোট মাসুম জাদুঅল যুবক ভাইঅল, অনর দাদা দাদির ইক্কা চাইয়েরে ইবরত হাসিল গরন। অনর দাদা ইবাও এক সময় অনর মতো আছিল। দাদায়ে হদ্দে, অ নাতি, আঁরে এক্কিনি হাছাই ধরি ধরি মসজিদর মাঝে ফোঁছাই দঅ। বল শক্তি গিয়ই, এনার্জি গিয়ই গই। আঁড়িত ন ফারের, জোয়ান হাল গিয়ই দি। জোয়ান হাল হঅদে হন্নু? হাইতে গেলে এক গলা হাইত ফারে, ঘুম যাইতে গেলে চোখ ফুরে ঘুম যাইত ফারে, আঁইটতে গেলে উঁচু নিচু সমান লাগে। জোয়ান কিছুক্ষণ যাগই, মানুষ ইবা বৃদ্ধ বয়সর মাঝে ফরি গেলে সমান রাস্তার মাঝে আঁড়িত ন ফারেদ্দে। লাঠি ধরিয়েরে, লাঠি বা টুক টুক গরিয়েরে যখন কদম মারের, নাতিয়ে ফুছার লদ্দে, অ দাদা, লাঠি দিয়েরে টুক টুক গরি মাটির মাঝে মারি মারি কি তালাশ গইত্তা লাইগ্গন দে? অ দাদা, লাঠি লইয়েরে কেল্লাই মেডির মাঝে মারন দে? নাতিয়ে ফুছার লদ্দে দাদাত্তুন, অ দাদা, এন গরি লাঠি দিয়েরে কি তালাশ গইত্তা লাইগ্গন? আতিক্কা দাদার চোগদি ফানি বাইর অই গিয়ই, দাদায়ে হদ্দে, অ নাতি, লাঠি দিয়েরে টুক টুক গরি মারি মারি মাটির নিচদি কি তালাশ গরিদ্দে হইত ফারন্নি? আঁর বয়স চলেদ্দে আজিয়া 80 বছর, 90 বছর। এই 90 বছর ফইজ্জন্ত, 80 বছর ফইজ্জন্ত রাস্তা বেদি আঁই চলাফিরা গইজ্জি দি। আল ফালাহ কেন্দ্রীয় জামে মসজিদর মাঝে গেইলাম দে নামাজ ফরিবার লাই। বোয়ালখালী বাদামতল কালাইরহাট বাজারত গেইলাম। এই রাস্তা বেদি চলাফিরা গইত্তে গইত্তে হায়াত গিয়ই 80 বছর, 90 বছর। অ নাতি, এই যৌবন কাল হন্দি গিয়ে গই ঠার ন ফাই। আজিয়া লাঠি দিয়েরে টুক টুক গরি মারিদ্দে। এই হায়াত ইয়ান রাস্তা ইবার মাঝে মাটির নিচদি হন জাগার মাঝে লুকি রইয়্যে, ওই যৌবন কালর হায়াত ইয়ান ইক্কিনি তালাশ গরি চাইদ্দে। বড় গরি হঅ, সুবহানাল্লাহ। আগের মতো চোখে আমি দেখি না তেমন, চোখ জানি হয়া গেছে কেমনের কেমন, চোখ জানি হয়া গেছে কেমনের কেমন, কেউ বুঝে না চোখে। আমার কি হয়েছে? আমি বলি, আমার মরার চিঠি এসেছে। আমি বলি, আমার মরার চিঠি এসেছে। মারহাবা ইয়া। جلوہ گر ہوں جلوۂ نورِ خدا، جلوہ گر ہوں یا محمد مصطفیٰ، মারহাবা ইয়া। আহা, এই হায়াত ইয়ান 80 বছর, 90 বছর, 100 বছর, 120 বছর, আল্লাহ এক্কা হায়াত দিয়ে নাকি ন দে? দি। হায়াত ইয়ান কেন গরি হাডাইয়ন? ইয়ান ফুছার লইবো। জোয়াব দিয়া ফরিবো। আল্লারে জোয়াব দিয়া ফরিবো না? হদে জোয়াব ইয়ান ন দিয়েরে ঠেঙর ফাতা লারিবার, কদম মারিবার ক্ষমতা হনিকিয়াত্তে নাই। আল্লায় ফুছার লইবো দে, বন্দা থিয়ো। সামনে ন যাইয়ো। কিয়ামতর ময়দানত থিয়ো, থিয়ো। অ খোদা, কিছু হইবন নাকি? ফাঁচ্চু প্রশ্ন গরিবো দিয়া। অনত্তুন ফুছার লইবো দে। 1 নম্বর মাঝে হইবো দে, عن عمره فيما أفناه। জীবন্নান হন্দি হাডাইলা, কিভাবে তুঁই জীবন্নান শেষ গইল্লা? অ বন্দা, এক্কেনি হঅ চাই। জোয়াব দিয়া ফরিবো। 2 নাম্বার মাঝে জিজ্ঞাসা গরিবো দে, وعن شبابه فيما أبلاه। ও বান্দা, তোঁয়ারে যত বছর হায়াত দিলাম, এই হায়াতর মাঝখানে এক্কান তোঁয়ারে যৌবনকাল দিলাম, জুয়ানকি দিলাম। এক্কান জুয়ানকি দিয়ে নাকি ন দে? দিয়ে, জুয়ানকি দি। আজিয়া অনেক যুবক ভাইঅল আছে, আল্লায় বল শক্তি দিয়ে, এদ্দুরর মাঝে নামাজসান ফরি ফেলার, কোরআন শরীফ তেলাওয়াত গরে, মসজিদত যায়, মা বাফর সেবা গরে, মা বাফর খেদমত গরে। ও ভাই, জোয়ান হালে এবাদত গরন, ইয়ান তো নবী অলর স্বভাব। در جوانی توبہ کردن شیوۂ پیغمبری، وقتِ پیری گرگِ ظالم می‌شود پرہیزگار۔ ইয়া জোয়ান হালে এবাদত গরি ফেলো, হারন কিয়া? জোয়ানকি গেলে গই বই বইয়েরে হাঁদিলেও, ফাতরর মাঝে হল্লা মারিলেও, এই যৌবন কাল ইয়ান দ্বিতীয়বার ফিরি ন আইবো। আজিয়া অনেক ভাইঅলে হাঁদে দে, হুজুর, আতিক্কে রাতিয়া বিছানাত গেলে ঘুম যাইবাল্লাই কবরর হতা মনত ফরে দে, চোগর ফানি ধরি রাখি ন ফারি, অন্ধকার কবরর মাঝে হাইল্লাগা কেন গরি থাইক্কুম। ও যুবক, দুনিয়ার মাঝে অনেক মানুষ আছে, ইতারা কবরল্লাই চিন্তা ন গরের, ন হাঁদের। অনে কেন গরি হাইনতে লাইগ্গন, হুজুর, আঁর চোগর সামনে আঁর অনেক বন্ধু মারা গিয়ে দে, রাতিয়া ঘুম গিয়ে, সকাল টাইমে ঘুমত্তুন আর উডি ন ফারে, ঘুমর ভিতরে ইন্তেকাল অইয়ে, এনে গাছত্তুন ফরি মারা গিয়ে, বাসর তলে ফরি মারা গিয়ে, বাইকর এক্সিডেন্ট অইয়েরে মারা গিয়ে, আগুনত ফরি মারা গিয়ে, বিদেশর জমিনত গিয়ে দে, 7 তলা 10 তলা বিল্ডিংত্তুন ফরিয়েরে মারা গিয়ে দে। হুজুর রে, আঁর মউত্তান হন টাইমত আই যাগই আঁই তো হইত ন ফারি। আঁর বন্ধু অল কবরর মাঝে শুই রইয়ে দে, আঁরাত্তুন সময় নাই বন্ধুর কবরর পাশে থিয়াইয়েরে 5খান মিনিট জিয়ারত গরিবাল্লাই, সুরা কেরাত ফরিবাল্লাই। আজি আঁরা দুনিয়া লইয়েরে মশগুল অই গেলাম বই। যেদিন আঁইও মারা যাইয়ুম, আঁই কবরত যাইয়ুম বুঝি, আঁর খবর নাই। হুজুর, কেন ঘুম দে কবরর মাঝে, এই কবরর হতা মনত ফরিলে যুবক ভাই অলে আঁত্তুন ফুছার লয়, হুজুর, হন আমল্লান গইল্লে আল্লায় খুশি অইবো দে, আর মদিনার রসুল রাজি অইবো দে। অনেক মুরব্বি বাফ অল আছে, মসজিদর মাঝে যাইয়েনে ডেম্মে ডেম্মে চোগর ফানি ছাড়ি দিয়েরে নিচর মিক্কা চাই চাইয়েরে হাঁদে। অবা, ও মুরব্বি বাফ, অনে কিয়ল্লা হাইনতে লাইগ্গন দে? শরীরর মাঝে অশান্তি লাগের দে না হুজুর? আল্লায় যেদ্দুর রাইক্কে সুস্থ আছে, ফুজি অলে টিঁয়া ফইসা ন দের দে না, টাকা ফইসা ফইসাও দের, হানা ফিনা ন হন দে না? হুজুর, হানা ফিনাও হাইলাম। ও মুরব্বি বাফ, বিয়াগ্গিন ঠিক আছে, কিয়ল্লা হাইন্তে লাইগ্গন দে? হুজুর, হাঁদিদ্দে মওতর হতা মনত ফরি গিয়ে দে। আতিক্কে শরীরত্তুন প্রাণ পাখি বাইর অই গেল গই। যহন চোখ দুনুয়া বন্ধ অই যাইবোই, মসজিদর ইমাম সাব আইবো দে, আঁরে কুসুম গরম জলে গুসল দিবার লাই, কাফনর ভিতরে বুঁদা বাঁধি প্যাকেটিং গরি মওতর হাইট্টার মাঝে তুলিয়েরে আঁরে যহন লই যাইবোই, মসজিদ ভিডার মাঝে শুয়াই দিবো দে, ফইর ফারর মাঝে শুয়াই দিবো, ডির ফারর মাঝে শুয়াই দিবো, বাঁশ বাগানর মাঝে শুয়াই দিবো, আঁরে কবরর মাঝে রাখিবো দে, এডে এক্কান গালিচা ন দিবো, এক্কান হনো হম্বল ন দিবো, উগ্গো বালিশও ন দিবো, মাটির বিছানার মাঝে আঁরে ফেলি রাখিবো দে, উপরে টন কি টন, মন কি মন মাটি আঁই বুকর উঅর লই থাইক্কুম দে। হুজুর, হদিন থা ফরিবো এক্কেনি হন না। ও দুনিয়ার মানুষ, আল্লাহ বলেন কোরআনুল কারীমের ভিতরে, "ومن ورائهم برزخ إلى يوم يبعثون"। ও বন্দারে, কিয়ামত উঠা পর্যন্ত তোমাদেরকে অন্ধকার কবরে অবস্থান করতে হবে। হুজুর, কেন গরি থাইক্কুম দে কিয়ামতর ফজর পর্যন্ত? এডে যদি আজাব শুরু অয়, ভালা হাজ গরি যাই ন ফাইল্লে কবরর ভিতরে মারামারি আছে, আছে নে নাকি নাই? মারামারি কবরত, দৌড়াদৌড়ি হাশরত, মারামারি কবরত, দৌড়াদৌড়ি হাশরত, হাড়াহাড়ি পুলসিরাতত, হাড়াহাড়ি পুলসিরাতত, কেনে যাইবা জন্নাতত? আল্লাহর ধরা বড় ধরা, বুঝিবা যে হাশরত। আল্লাহর ধরা বড় ধরা, বুঝিবা যে হাশরত। নামাজ দোয়া ছাড়া তোঁয়ারা, নামাজ দোয়া ছাড়া তোঁয়ারা যাইবা কেনে কবরত? আল্লাহর ধরা বড় ধরা, বুঝিবা যে হাশরত। আল্লাহর ধরা বড় ধরা, বুঝিবা যে হাশরত। সালাতুন ইয়া। ওবা, এদুন আল্লাহর বান্দা, আশেকে রসুল আইস্যন দে, ইক্কেনে জবান খুলিয়েরে হামাহা অনরে চিৎকার মারি ফইত্তো হইদ্দে ন। অনত্তুন এতর গরি ফরা ফইত্তো ন, স্বাভাবিক অনে চার দোয়ানত বইলে যেন্ডিল্লা হতা হন, ঘরত বইলে যে আওয়াজ হতা হন, বন্ধু অকলর লই গাড়িত গরি যন গই দি যে আওয়াজ গরি হতা হন, এদ্দুর আওয়াজ গরিয়েরে ফইল্লে এদুন মানুষ আওয়াজ ইবা যহন একসাথে অইবো, অনেক দূরে যাইবো নাকি ন যাইবো বা? কিন্তু মহব্বত লই ফরন সালাতুন ইয়া। আগের ধরা কবরত, মাঝের ধরা হাশরত, আগের ধরা কবরত, মাঝের ধরা হাশরত, শেষের ধরা পুলসিরাতত, শেষের ধরা পুলসিরাতত, নোয়াইয়ের কা বুঝনত, আল্লাহর ধরা বড় ধরা, বুঝিবা যে হাশরত, আল্লাহর ধরা বড় ধরা, বুঝিবা যে হাশরত। নামাজ দোয়া ছাড়া তোঁয়ারা, নামাজ দোয়া ছাড়া তোঁয়ারা যাইবা কেনে কবরত? আল্লাহর ধরা বড় ধরা, বুঝিবা যে হাশরত। আল্লাহর ধরা বড় ধরা, বুঝিবা যে। ফরিয়াল্লাই করিবি, তোর গারাত তুই ফরিবি। ফরিয়াল্লাই করিবি, তোর গারাত তুই ফরিবি। আফসোসর হাত মাথাত তুলি, আফসোসর হাত মাথাত তুলি, মারিবি তোর হোয়ালত। আল্লাহর ধরা বড় ধরা, বুঝিবা যে হাশরত। আল্লাহর ধরা বড় ধরা, বুঝিবা যে হাশরত। নামাজ দোয়া ছাড়া তোঁয়ারা, নামাজ দোয়া ছাড়া তোঁয়ারা যাইবা কেনে কবরত? আল্লাহর ধরা বড় ধরা, বুঝিবা যে হাশরত। আল্লাহর ধরা বড় ধরা, বুঝিবা যে হাশরত। সালাতুন ইয়া। আল্লাহ হইবো দে, وعن شبابه فيما أبلاه। ও বন্দা, যৌবন কালিয়ান কেন গরিয়েরে হাডাইলা? আল্লায়ে ফুছার লইবো। নামাজর টাইমর মাঝে আতর মাঝে বিড়ি সিগারেট লইয়ো দে নাকি ইন বিয়াগ্গিন ফেলি দিয়েরে অজু কালাম বানাই জোয়ান হালে মসজিদত গিলা? আল্লায়ে ফুছার লইবো। বান্দারে, জোয়ান হাল হদিয়ান বেশি দামি। ইয়ান অনত্তুন বুঝনত ন আইলে, রাস্তা দি আঁডি যন গই দে, হনো উগ্গো মুরব্বি বাফ দেখিলে সালাম গরিয়েরে, বোয়াইয়েরে, চা উগ্গো হাবাইয়েরে জিজ্ঞাসা গরিবন দে, ও মুরব্বি, আঁর মতো জীবন ইয়ান অনত্তুন একদিন আছিল না? এন ইবা হাঁদি দিবো হাউমাউ গরিয়েরে। ও যুবক, জোয়ান হালর হতা মনত গরি নইদ্দো। এই জোয়ান হাল হন্দি গিয়ে ঠার ন ফাই। এন হইয়েরে হাঁদিবো দে। আল্লায়ে ফুছার লইবো দে, যুবক, তোঁয়ার যৌবন কালিয়ান কিভাবে হাডাইয়ো ইয়ান জিজ্ঞাসা গরিবো। এতাল্লাই জোয়ান হালে এবাদত গরো, মসইদ ধরো। বউ ফোয়ারে পর্দা মজিন চলো, হালালি ভাবে চলন, হালাল ইনকাম গরন, ইয়াবা, মাদক সেবন, এন্ডিল্লা গাঁজা গুজা, মদর বোতল, হারামি হাজ ন গরিবন, হনো ধরনর অফরাধ ন গরিয়েরে, অনে যদি শরীয়ত মোতাবেক জীবন যাপন গইজ্জন দে অয়, আল্লার ওলি হইতে লাইগ্গন দে, হদ্দে হুজুর, আল্লার ওলি অল এত দামি অইয়ে। আঁর আল্লামা আজিজুল হক শেরে বাংলা রহমাতুল্লাহি তাআলা আলাইহি এত দামি অইয়ে, কিয়াল্লা দামি অইয়ে দে? ইতারা জীবন ইয়ান আল্লাহ এবং রসুলর প্রেমর মাঝে উৎসর্গ গরি দিয়ে। বড় গরি হঅ, সুবহানাল্লাহ। ঠিক না বেঠিক অবা? এন্ডিল্লা যৌবন হালে অনেও এবাদত গরন। অলি হদে গুন আসমানত্তুন দুম্মুর গরি ফরে দে ন। ইতারাত্তুনও মা বাপ আছে না নাকি নাই? মার ফেডত্তুন আইস্যি। আজিয়া অনেক যুবক ভাই অলে মারে মা বুলি হই ন ডাকের, বাফরে বাফ বুলি হই ন ডাকের। ও হুজুর, আঁই বুড়া হালে যাইয়েরে তওবা গইজ্জুম দেরি, আল্লাহ, জোয়ান হালে মা বাফরে চাই ন ফারি, মা বাফর লই ন মাতি, মা বাফর সেবা ন গরি, আল্লাহ এক্কিনা আঁরে মাফ গরি দন। মাফ ন ফাইবন। কিয়া? মা বাফ রাজি অইলে লামকানর খোদা রাজি অইবো দে, মা বাফ নারাজ অইলে আঁর খোদাও নারাজ অই যাইবো গই। অনে বৃদ্ধা হালে যাইয়েরে হাঁদিলো, চোগর ফানি ছাড়িলো, মসজিদ বাঁধি দিয়ো, মাদ্রাসা গরি দিয়ো, আঁড়িবাল্লাই রাস্তা দিয়ো, ফানি খাইবাল্লাই টিউবওয়েলর ব্যবস্থা গরি দিয়ো, গোসল আসল গরিবাল্লাই পুকুরর ব্যবস্থা গরি দিয়ো। দুনিয়ার ভালা হাজ বেগ্গিন গইল্লো, কিন্তু হবর লইয়েরে দেহা যাদ্দে, ইবা জোয়ান হালে মা বাফর ইক্কে ফিরি ন চাই, ঘাডার গান্দি মাছ বেইচ্চে দে, মায়ে হাইন্দে দে ফুত, রুচি গিয়ে গই, আজি 1 কেজি বাডা মাছ কিনি দে সোনা, এন্ডিল্লা আধা কেজি মাছ কিনি ন দে দে মা বাফরে। মা বাফ অসুস্থ গিল গই, ফিরিয়েরে ন চাই, চিকিৎসা ন গরে। ও যুবক ভাই, মা বাফ বড় নিয়ামত, বড় সম্পদ। এন এক্কান বিফদর মাঝে ফরিবন দে, মা বাফ যদি ন থাকে, মনর দুঃখ ইয়ান বুঝাইবাল্লা হনিকিয়ে ন থাইবো, বন্ধু অলে ন শুনিবো, দুনিয়ার আপনজন বিয়াগ্গুন ঘরত্তুন বাইর গরি দিবো। ওই টাইমর মাঝে হডে যাইবন? মা বাফ তো নাই, মা বাফ শুইতো দে বিছানা চিরতরে হালি অই গিয়ই। মা বাফে বাইন্দে দে ঘর, মা বাফে জুড়াইয়ে দে পিডা বাড়ি। আজিয়ে বেগ্গিন আছে, মা বাফ নাই। অনে হডে যাইবন? ওই টাইমর মাঝে মা বাফর কবরর ঢাকত যাইয়েরে হাডা কুরুন্নান ধরফরাই ধরফরাই হাঁদা ফরিবো দে ন না? ও ভাইঅল, হাঁদিবর আগে মা বাফরে কদর গরো গই, মা বাফর কদম ধরি থাকো গই, মা বাফরে মাথার উঅর লইয়েরে থাকো গই। ও মা বাফ, অনরা যিয়ান হইবন, ইয়ান আঁই মানি চইল্লুম দে। অনরা যেন গরি হইবন, আঁই এন গরি জীবন যাপন গইজ্জুম দে। ও মা, অনে আঁরে ফুত বুলি হই ডাকন দে। এতিন আদর গরি মায়া গরিয়েরে দুনিয়ার মাঝে হনো মানুষে ন ডাকে। আঁর গার মাঝে কুট আছে, ফকেটর মাঝে হাজারি নোট আছে। বন্ধু অলে দেখিলে আঁরে বেশি মহব্বত গরে, হাজারি নোট দেখিলে আঁর অউর বাড়ির মাঝে মহব্বত গরে। ও মা বাফ, বাপ, অনর ফেডত্তুন দুনিয়াত আইছিলাম দে, গার মাঝে কুটও ন আছিল, ফগডর মাঝে হাজারি নোটও ন আছিল। এনে হঅর ছাড়া উলঙ্গ অবস্থায় আঁরা দুনিয়ার মাঝে আইছিলাম দে মা। ওই টাইমর মাঝে আঁরে বুগত লই অনে দুধ পান গরাইয়ন দে, সারা রাত ঘুম ন যন, আঁই ফুতর সেবা গইজ্জন দে। ও কলিজার টুকরা বাপ, অনে ননে আঁরে আঁডি আঁডি, হষ্ট গরি গরি বাজারত লই গিয়ন দে, হাছাই ধরি ধরি আঁডা শিকাইয়ন দে। ও মা বাপ, অনরা আঁল্লাই বড় নিয়ামত, বড় সম্পদ, ইক্কিনি আঁল্লাই দোয়া গরি দঅ না। এন হইয়েরে মা বাফত্তুন দোয়া লই চলো, মা বাফর কদম ধরি থাকো। অনে দেখিবন দে, যেই জাগাত যাইবন, ওই জাগার মাঝে আঁর খোদা অনরে সম্মান দান গরিবো। বড় গরি হঅ, সুবহানাল্লাহ। اللهم صل على محمد وعلى آل سيدنا. ইচ্ছা করলে প্রাণের নবী থাকতে পারতেন আরশে, উম্মতেরি মায়ায় পড়ে শুয়ে আছেন মদিনায়। اللهم صل على وعلى آل سيدنا. মা বাফর সেবা গরন্নান, মা বাফর খোঁজ খবর লন্নান দরকার আছে নে নাকি নাই? হুজুর, মা বাফ হদ্দে আঁরে দেইত ন ফারে, বেশি বেশকম গরি চায়। বেশি বেশকম গরি চায় নাকি অবা? আহা, নিজে বিয়া শাদি গইজ্জন দে, অনর ফোয়া ইবারে প্রতিদিন বুকত বাজাই চার দোয়ানর মাঝে সকালে লই যাই, ওয়া সদর, চা দঅ, এনে পাউরুটি বুরাই বুরাই ফোয়ারে হাবাইতে লাইগ্গন দে। ঘরর মাঝে ডঁর মিক্কা মাছ আনিলে, ফোয়ারে বুয়াই কাটাগিন বাছি বাছি মাছগিন হাবাই দিলা, হাড্ডিগিন বাছি বাছি গোস্তগিন হাবাই দিলা। হুজুর অলে ফুছার লদ্দে, ও যুবক, আল্লায় দিয়ে দে তোঁয়ারে নিয়ামত সম্পদ, এই সন্তান, এই ফোয়া, ইবা দরদ লাগে না? হুজুর, বেশি মহব্বত লাগে, বেশি দরদ লাগে। তো তুঁই মা বাফর লই মাতো না? হুজুর, মা বাফর হতা ন হইয়ন, আঁরে এব্বে দেইত ন ফারে। হায়রে আফসোস, আল্লায় অনরে দিয়ে দে, অনত্তুন অইয়ে দে ফোয়া। ইবারে এতিন আদর গইত্তে লাইগ্গন, যত্ন গইত্তে লাইগ্গন, পিয়ার গইত্তে লাইগ্গন, মহব্বত গইত্তে লাইগ্গন। অনর ফোয়া উরে অনত্তুন এতিন দরদ লাগে। অনে সুড়া আছিলান দে ওই টাইমর মাঝে অনর মা বাফ অনরে এতিন দরদ গরি ফাইল্লে দে ন না। মাথার তালু থেকে পায়ের তালু পর্যন্ত শরীরর মাঝে হনো জাগা বাকি নাই। মা বাফে চুমা ন দে দে, উঁইয়ে দে, বুকত বাজাইয়ে দে। রাতিয়া অসুস্থ অই গেলে গই, মা বাফ ফোঁ লই যাইতো গই। এনে হাঁদর উঅর লই রাতিয়া হসপিটাল লই গিয়ে দে। ওই হাসপাতালর মাঝে তুঁই ভর্তি আছিলা, মা বাফে সিট ন ফাই, তোঁয়ার সিটর লামাদি ফুলুরর মাঝে ফরি রইয়ে দে, তরসর মাঝে শুই রই, দুনো চোগর ফানি যার গই, রু রু গরি হাঁদের। আল্লারে হদ্দে, ও আল্লাহ, আঁর ফোয়ার অসুখ ভালা গরি দঅ, আঁর ফোয়ারে সুস্থ গরি দঅ। এন হই হইয়েরে দোয়া গইজ্জে দে এগুন ন না মা বাফ? এতাল্লাই নবীয়ে হদ্দে, وسخط الرب في سخط الوالد। হদ্দে মা বাফরে নারাজ গইল্লে, মা বাফর দিলর মাঝে আঘাত দিলে, মা বাফ যদি নারাজ অই যাগই, ও উম্মত, তোঁয়াল্লাই দুনিয়াও বরবাদ, আখেরাতও বরবাদ। বড় গরি হঅ, নাউজুবিল্লাহ। মা বাফত্তুন দোয়া লন্নান দরকার আছে না নাকি নাই? একটি গেলাস পানির ফলে বাইজিদের কোলে তুলে, হাত তুলে মা বলে, আল্লাহ, বাইজিদকে ওলি বানাও। হাত তুলে মা বলে, আল্লাহ, বাইজিদকে ওলি বায়েজিদকে ওলি বানাও, মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও, মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও। বিপদে পড়বে না তুমি যখন যেথায় যাও, বিপদে পড়বে না তুমি যখন যেথায় যাও, মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও, মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও। সালাতুন ইয়া। তইলে মা বাফর সেবা গরিবাল্লাই, খেদমত গরিবাল্লাই, এন্ডিল্লা যুদি নেককার সন্তানর আশা গইল্লি, মা বাফত্তুনও শরীয়ত মানিয়েরে হালালি ভাবে হালাল রিজিক হাই জীবন যাপন গরন্নান দরকার আছে না নাকি নাই? মা বাফ নেককার অইলে আল্লায়ে নেককার সন্তান দিবো নাকি ন দিবো? মা খালা মা বইনঅল পর্দা সহকারে জীবন যাপন গরিলে আল্লায়ে ওই মহিলার ফেডর মইধ্যে নেককার সন্তান দান গরিবো, ঠিক না বেঠিক বা? মা খালা মা বইনঅল, আজিয়া হডে গিয়ে পর্দা? উজুর কিয়া? আঁর মাঝে বিল্ডিং বাড়ি গইজ্জি দে, এডে জানালার মাঝে দরজার মাঝে ডঁর ডঁর পর্দা লাগাই দিয়ে দে ন না? অ বাজি, এ পর্দা নয়, শরঈ পর্দা, শরীয়ত সম্মত পর্দা। উজুর, আবার শরীয়ত মোতাবেক পর্দা হঅ দে ইয়ান হন্ডিল্লি? আজি অনেক মা খালা মা বইনঅলরে দেহা যায়, ঘরত্তুন বাইরে যারগই, মাথার হঁঅর ঠিক নাই, গলা গার হঁঅর ঠিক নাই। অনে বাজারদি, মার্কেটদি, বাজারদি যাইতা লাইগ্গন দে। ও মা খালা মা বইনঅল, অনত্তুন কদমে কদমে গুনাহ অই যারগই। অনে তো দূরর হতা, পর্দার বিয়াফারে আল্লাহ পাক রব্বুল আলামিন আঁর হায়াতুন নবী, জিন্দা নবী, আঁর নুরুন নবীর পবিত্র বিবি অলরে ফইজ্জন্ত আল্লায়ে ডাক মারি হঅদ্দে, وقرن في بيوتكن। ও নবীর পবিত্র স্ত্রীগণ, অনরা ঘরর ভিতরে অবস্থান গরন। ولا تبرجن تبرج الجاهلية الأولى। ও নবীর পবিত্র স্ত্রীগণ, আঁর দয়াল নবীর স্ত্রীগণ অইয়্যে দে আঁরার মা, ঠিক না বেঠিক বা? নবীর স্ত্রীগণ আঁরা ইমানদারর মা, মুসলমানর মা। আঁর হতা নয়, উজুরর হতা নয়। وأزواجه أمهاتهم। আল্লাহ বলেন কোরআনুল কারীমের ভিতরে, বন্ধুরে, আপনার স্ত্রীগণ গোটা বিশ্বের ইমানদারের মা। বড় করে বলেন সুবহানাল্লাহ। আঁর নবীর স্ত্রী অলর মতো দামি মাইয়াফোয়া হযরত আদম আলাইহিস সালাতু ওয়াস সালাম থেকে কিয়ামত পর্যন্ত দুনিয়ার জমিনত আগেও ন আছিল, এখনো নাই, ভবিষ্যতে হনো আইবো না? ন আইবো। ইয়ান আল্লাহ হইয়্যে কোরআন শরীফর মাঝে, يا نساء النبي لستن كأحد من النساء। ও নবীর স্ত্রীগণ, তোঁয়ারার মতো দামি মাইয়াফোয়া হনকিয়া নাই। আঁর নবীর স্ত্রী অলর মতো আর হনো মহিলা অইত ফারিবো না? অইত ন ফারিবো, ইতারার দাম বাড়ি গিয়ই। উজুর, দাম কে বাড়ি গি? দাম কিয়াল্লা বাড়ি গিয়ে দে বা? আঁর মুরব্বি বোয়ালখালীদি আঁডি যারগই দি, আতিক্কা রাস্তার মাঝে দেহেদ্দে কোরআন শরীফর উগ্গো জুজদান ফরি রইয়্যে, ইবা লই মতর, চুমা দের, বুকত বাজার, মাথাত বাজার। যুবক ভাই অলে ফুছার লঅ দে, মুরব্বি, অনে কে হঁঅর এক্কান মেডিত্তুন ফেডাই লই ইয়ানরে এত ইজ্জত গইত্তা লাইগ্গন? ও যুবক, ইয়ান তো হলিবার দোয়ানর মাঝে আছে দে, এই হঁঅর নয়। ইয়ান 50 টিঁয়া দি কিনিয়েরে জুজদান বানাইয়্যি, ইয়ানর মাঝে আল্লাহর 30 পারা কোরআন বাইজ্জে, কোরআন দামি দেই, কোরআন শরীফল্লা বাইজ্জে দে, এই জুজদান ইবার দাম বাড়ি গিয়ে, ঠিক না বেঠিক বা? আল্লাহর কোরআন দামি দেই, কোরআন যেই রিহালর মাঝে রাইক্কি, ওই প্লাস্টিকর রিহাল ইয়ানর দাম বাড়ি গিয়ে। এই জুজদান কেনে রাস্তার মাঝে ফরি থাকিবো, ইবার জাগা তো উপরে, এন হইয়েরে মাটিত্তুন তুলি লয়। ও ভাইঅল, আল্লাহ হদ্দে, ও নবীর স্ত্রীগণ, অনরা বেশি দামি, অনরার মতো দুনিয়ার মাঝে হনো মহিলা নাই। হনো মাইয়াফোয়া নাই। কিয়াল্লা হইত ফারন নি? অনরা তো আঁর দয়াল নবীর স্ত্রী বইন্যো দে। নবী দামি দেই, নবীর স্ত্রীগণর দাম বাড়ি গিয়ে। এবার যদি হনিকিয়া হদ্দে অই, নবী হদ্দে ইবা আঁর মতো, তইলে অনে আয়াত ইবা লই গভীরভাবে চিন্তা গরন। يا نساء النبي لستن كأحد من النساء। আল্লাহ হদ্দে নবীর স্ত্রীগণ দুনিয়ার হনো মাইয়াফোয়ার মতো নয়। নবীর স্ত্রী বননর হারনে নবীর স্ত্রী অল যদি দুনিয়ার হনো মানুষর মতো ন অইলে, আঁর দয়াল নবী তো হনিকিয়ার মতো অইত ন ফারে। আল্লায় নবীরে বানাইয়ে দে, ইবা বেমেসাল। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। ہے قول خدائے جن و بشر إنا أعطيناك الكوثر। এক্কা ডঁর গরি হঅ না সুবহানাল্লাহ। আর যুবক ভাইঅল বড় আওয়াজে সুবহানাল্লাহ। ہے قول خدائے جن و بشر إنا أعطيناك الكوثر। رب نے جو دیا کثرت سے دیا، سبحان اللہ، سبحان اللہ۔ اے نام محمد صل علی، سبحان اللہ، سبحان اللہ۔ دی جس نے ہمارے دل کو جلا، سبحان اللہ، سبحان اللہ۔ মারহাবা ইয়া। আল্লাহ কবুল গরক, বড় গরি হন না আমিন। নবীর স্ত্রী অলর মতো যদি দুনিয়ার মাঝে হনো মাইয়াফোয়া, হনো মানুষ এ দূর সমানত যাইত ন ফারেদ্দে অয়, নবীর স্ত্রীর মতো যদি হনিকিয়া অইত ন ফারেদ্দে অয়, তো যেই নবীর স্ত্রী বনিয়েরে ইতারার দাম বাড়ি গিয়ে, আল্লায় নবীবার দাম দিয়ে নাকি ন দে? আল্লাহ হদ্দে, ورفعنا لك ذكرك। বন্ধুরে, আঁই অনর জিকিররে বেশি বুলন্দ গরি দিই। ইয়া রাসূলুল্লাহ, অনর মতো আর কিছু নাই। বড় গরি হন না সুবহানাল্লাহ। আল্লাহ আঁরারে নবী চিনিত ফারিবান তৌফিক দান করুন, জোরে বলি আমিন। ইবা আঁর নবীর শুভ আগমনের মাস। নবী ফাইয়েনে আঁরা খুশি নাকি বেজার? আল্লাহ আঁরারে কবুল গরক, ডঁর গরি হন না আমিন। পেয়ারা হাজিরিন, আল্লাহ হদ্দে নবীর স্ত্রীগণ, তোঁয়ারার মতো আর হনিকিয়া নাই, তোঁয়ারার বেশি বেশি দাম আছে, ইজ্জত আছে। আল্লাহ আঁর নবীর স্ত্রী অলে এক্কান ভালা হাজ গইল্লে সোয়াব দিবো হদ্দে ডাবল। একেবারে 22 নম্বর ফারা শুরু। আল্লাহ বলেন, ومن يقنت منكن। ও নবীর স্ত্রীগণ, ইন আল্লাহ হদ্দে, কোরআন শরীফর হতা হইদ্দে ভাই, কোরআন শরীফর আয়াত, কোরআনর আয়াত। আল্লাহ বলেন, ومن يقنت منكن, তোমাদের ভিতরে যারা আনুগত্য করবে لله ورسوله, আল্লাহ এবং রসুলের। হে নবীর স্ত্রীগণ, আল্লাহ বলেন, হে আমার হাবিব, আমার বন্ধুর স্ত্রীগণ, যারা আল্লাহ এবং রসুলের কথা মেনে চলবে, وتعمل صالحا, এবং সৎ কাজ করবে, ভালো কাজ করবে, نؤتها أجرها مرتين, আমি আল্লাহ তোমাদেরকে ডাবল পুরস্কার, ডাবল সওয়াব দান করব। বড় করে বলেন সুবহানাল্লাহ। ও বাজি, মক্কা শরীফত যাইয়েরে অনে যদি এক রাকাত নামাজ ফইল্লে 1 লক্ষ রাকাতের নামাজর সওয়াব। মদিনা শরীফত যাইয়েরে এক রাকাত নামাজ ফরিত ফাইল্লে 50 রাকাত নামাজর সওয়াব। মসজিদে আকসা, বাইতুল মুকাদ্দাস, ফিলিস্তিনর জমিনত ইয়াহুদি অলে ষড়যন্ত্র গরেদ্দে যে আল্লাহর ঘর ধ্বংস গরিবাল্লাই। বড় গরি হন না, নাউজুবিল্লাহ। যিয়ান সুলাইমান নবী জিন অলর মাধ্যমে নির্মাণ গইজ্জে দে, এই মসজিদে আকসা, বাইতুল মুকাদ্দাসত যাই অনে যদি এক রাকাত নামাজ ফইজ্জন দি অয়, অনরে 25,000 রাকাতর সওয়াব দান গরিবো। বড় গরি হন না, সুবহানাল্লাহ। তো মদিনা শরীফর মাইদ্যে হনো উগ্গো মানুষ যদি এক্কান নেক আমল গইজ্যে, হদে একবার সুবহানাল্লাহ হইয়ো, 50,000 বার সুবহানাল্লাহর সওয়াব ফাইয়ো। এক রাকাত নামাজ ফরিবো, 50 রাকাত নামাজর সওয়াব ফাইলা। কিন্তু আঁর দয়াল নবীর মুহাব্বতর স্ত্রী অলে এক্কান ভালা হাজ গইল্যে, অনে এক রাকাতর মাঝে 50,000 সওয়াব ফাইয়ন দে। আল্লাহ হদ্দে আজরাহা মাররাতাইন, কিন্তু আঁর বন্ধুর স্ত্রী অলে এক রাকাত নামাজ ফইল্যে, আঁই আল্লাহ দিয়ুম দে ডাবল, তার মানে তুঁই ফাইয়ো দে 50,000, নবীর স্ত্রী অলল্লাই এক রাকাতর মাঝে 1 লক্ষ। বড় গরি হন সুবহানাল্লাহ। আজরাহা মাররাতাইন। আল্লাহ হদ্দে তোঁয়ারারে ডাবল দিয়ুম দে। তইলে আঁর নবীর স্ত্রী অলর সম্মান ইজ্জত আছে না নাকি নাই? আছে। আল্লাহ হদ্দে, হে হাবিবর স্ত্রীগণ, ও আঁর নবীর মুহাব্বতর বিবিগণ, ফর্দাত্তুন বাইর ন অইবন। অথচ নবীর স্ত্রী পাক পবিত্র, ইতারাত্তুন হনো অপবিত্র নাই। এতল্লাই আল্লাহ হদ্দে কোরআন শরীফর মাঝে, ইন্নামা ইউরিদুল্লাহু লিইউযহিবা আনকুমুর রিজসা আহলাল বাইতি ওয়া ইউতাহহিরাকুম তাতহীরা। বড় করে বলেন সুবহানাল্লাহ। আল্লাহ বলেন, ও নবীর আহলে বাইত, নবীর স্ত্রীগণ আহলে বাইতর অন্তর্ভুক্ত। আল্লাহ হদ্দে, ও নবীর আহলে বাইত, তোঁয়ারার ভিতরে হনো নজিস নাই, অপবিত্র নাই, হনো নাপাকি নাই। আঁই খোদা তোঁয়ারারে পাক পবিত্র গরি দিলাম। এক্কা বড় গরি হন সুবহানাল্লাহ। এই জাগার মাঝে ফইয্যন্ত আল্লায় কি হর হইত্তারুন নি? ইয়া আইয়ুহান নাবিয়্যু, হে অদৃশ্যের সংবাদদাতা নবী। আর উগ্গো মাসালা খেয়াল রাখিবন। আল্লায় কোরআন শরীফত সরাসরি আঁর নবীরে নাম ধরি ন ডাকে, আঁর নবীরে নাম ধরি ন ডাকে। আল্লাহ হইয়ে দে, ইয়া আইয়ুহান নাবিয়্যু, ইয়া আইয়ুহার রাসূলু, ইয়া আইয়ুহাল মুজ্জাম্মিল, ইয়া আইয়ুহাল মুদ্দাসসির। হত সুন্দর গরি ডাইক্কে দে। আঁর দয়াল নবীরে আঁর খোদায় হতি মুহাব্বত গরছ। ও নবীর দুশমন অল, গুস্তাখে রসুল অল, আজিয়া দুনিয়ার মাঝে নবীরে ন চিনর, আইয়ের দে হালিয়া কিয়ামতর ময়দানর মাঝে দেখিবি। আল্লাহ হদ্দে, আসা আন ইয়াবআসাকা রাব্বুকা মাকামাম মাহমুদা। আইয়ের দে হালিয়া কিয়ামতর ময়দানর মাঝে আঁর দয়াল নবীরে মাকামে মাহমুদ দান গইজ্জুম দে, ওই সময় দেখিবা দে আল্লাহর সৃষ্টি জগতর সমস্ত নবী অল উম্মত অল বেগ্গুন আঁর নবীর কদম মুবারকর মাঝে চলি আইবো। বড় গরি হ, সুবহানাল্লাহ। আল্লাহুম্মা। ওয়া আলা আলি সাইয়্যিদিনা। জুমা ঘর কে কাবা বানাইয়া, দেহের ঘরকে মদিনা, জায়নামাজে বসে বসে দেখব সোনার মদিনা। আল্লাহুম্মা। মাওলানা মুহাম্মদ ওয়া আলা আলি। তো আল্লায় আঁর নবীরে ডাকের, ইয়া আইয়ুহান নাবিয়্যু, ও বন্ধু, কুল লি আজওয়াজিকা, অনর স্ত্রী অলরে হই দন, ওয়া বানাতিকা, অনর সাহেবজাদি অল, অনর পবিত্র কন্যা সন্তান অলরে হই দন, ওয়া নিসাইল মুমিনিন, দুনিয়ার সমস্ত মুমিন ইমানদার মাইয়াফুয়া অলরে হই দন, যাতে তারা ইউদনিনা আলাইহিন্না মিন জালাবিবিহিন্না। ইতারা আতিক্কে যদি প্রয়োজনে ঘরত্তুন বাইর অন ফরেদ্দি অয়, গার মাঝে জামা ফরা ফরিবো, মাথার উঅরদি ওড়নাও দিয়া ফরিবো। শুধু ওড়না দিলে যথেষ্ট ন অইবো, ইয়ার উঅরদি আবার এক্কান হেজাব দিবার লাই, এক্কান চাদরও জাফাই দিবার লাই। আল্লায়ে কোরআন শরীফর মাঝে হই দের কিয়া, ذلك أدنى أن يعرفن فلا يؤذين। ওই যুগর মাঝে যারা ক্রীতদাসী আছিল, ইতারা রাস্তাদি বাইর অইলে, ইতারার চেয়ারা খুলা আছিল, এদ্দুর ফর্দা ন গইত্তো। ইতারারে কাফের অলে দেখিলে, কাফের অলে ইতারারে হষ্ট দিতো। আল্লাহ হদ্দে, ও বন্ধু, অনর পবিত্র স্ত্রী অলরে হই দন, প্রয়োজনে বাইরন ফইল্লে বোরহা গাত দিবার লাই, ওড়নাও দিবার লাই, ইয়ার উঅরদি চাদরও দিবার লাই, ইক্কিনে হাত মোজা, ঠেং মোজা ফরিবার লাই, অনর সাহেবজাদি মাইয়াফুয়া অলরে হই দন, দুনিয়ার সমস্ত যারা ইমান আইন্যে ইমানদার মাইয়াফুয়া, ইতারারেও অনে জানাই দন। হারন কিয়া, একজন নেককার ইমানদার মহিলা যদি এইভাবে পর্দা গরিয়েরে ঘরত্তুন বাইর অদ্দে অয়, ইবারে দুনিয়ার হনো বখাটে ছেলে ডিস্টার্ব ন গরিবো, হনো ব্যাড সাউন্ড ন দিবো, হনো হারাফ নজর দিয়েরে ন চাইবো। এতাল্লাই আল্লাহ পাক রব্বুল আলামিন হদ্দে, যারা ক্রীতদাসী, ইতারার পোশাকত্তুন, ও ইমানদার মাইয়াফুয়া, তোঁয়ারার পোশাক ইবারে আলাদা গরি ফেলো। বড় গরি হঅ, সুবহানাল্লাহ। এবার কোরআন শরীফর আয়াত ইবা লই অনে রিসার্চ গরি চন। যে জাগার মাঝে আল্লাহ হদ্দে মাইয়াফুয়া অলরে, ও ইমানদার মাইয়াফুয়া, তোঁয়ারা ক্রীতদাসী মহিলা যারা আছে, ইতারার পোশাকর মতো পোশাক ন ফরিবা। তোঁয়ারার পোশাক ইবা আলাদা গরি ফেলো। ইবা আলাদা গরিয়েরে তোঁয়ারার পোশাক ইবা তোঁয়ারা পরিধান গরো। যদি ক্রীতদাসী মাইয়াফুয়া অলর পোশাকত্তুন যদি ইমানদার মাইয়াফুয়া অলর পোশাক যদি আলাদা গরা ফরেদ্দে অয়, সমাজর মাঝে দেহা যাদ্দে অনেক জাগার মাঝে বউত মাইয়াফুয়া অলে ইয়া মরদফুয়ার পোশাক ফরের নাকি ন ফরের? বউত মরদফুয়া আছে দে মাইয়াফুয়া অলর পোশাক গাত দের নাকি ন দের? অনেক মরদফুয়া আছে ইবা মাইয়াফুয়া সাজি গিয়ই, অনেক মাইয়াফুয়া আছে মরদফুয়ার পোশাক ফরের, মরদফুয়া সাজি গিয়ে গই। ও বাজি, গভীরভাবে দৃষ্টি রাখন, অনে চিন্তা গরন, যে জাগার মাঝে আল্লাহ হদ্দে, ও নবী, দুনিয়ার ইমানদার মাইয়াফুয়া অলরে হই দন, ইতারা যাতে ক্রীতদাসী মহিলার মতো গরিয়েরে জীবন যাপন ন গরে ফান, ইতারার পোশাক ইবা আলাদা গরিবার লাই। এই জাগাত একজন মাইয়াফুয়া হনোদিন পুরুষর মতো পোশাক ফরিয়েরে, গেঞ্জি গাত দিয়েরে, প্যান্ট ফরিয়েরে, ওড়না ছাড়া এদ্দুরর মাঝে ঘরত্তুন বাইরিবার হনো সুযোগ আছে না? মা খালা, মা বইন অল, পর্দার ওয়াজ গরিদ্দে বা। এডে আঁর মুখর হনো হতা নাই। আশেপাশে এডে এলাকাত উজুর অল আছে। উজুর অলেও দেখের, বেয়াগ্গিন উনের। হাফেজ যারা আছে, ইতারা কোরআন শরীফর আয়াত ধরিতো ফারের। আল্লাহ হদ্দে কোরআন শরীফর মাঝে, وقل للمؤمنات। ও বন্ধু, ইমানদার মাইয়াফুয়া অলরে হই দন। يغضضن من أبصارهن, ইতারারে চোগর দৃষ্টি নিচর দিকে রাখিবাল্লা হন। ويحفظن فروجهن, মাইয়াফুয়া অলরে হই দন, ইতারার সতীত্ব যাতে হেফাজত গরে, সতীত্ব যাতে হেফাজত গরে। ولا يبدين زينتهن, ইতারার সৌন্দর্য সাজ সজ্জা যাতে প্রকাশ ন গরে। আল্লায়ে হই দের, সাজ সজ্জা সৌন্দর্য প্রকাশ ন গরে। হদ্দে উজুর, সৌন্দর্য প্রকাশ ন গরে মানি ন বুঝিলাম। সৌন্দর্য প্রকাশ ন গরে মানি মাইয়াফুয়া অলে সাজ সজ্জা গরে দে হদিন শরীরর মাঝে স্থান আছে না নাকি নাই? যেমন মাথা, ইবা চুল বিয়াগ্গিন এক্কান দি আনিয়েরে জুট বাঁধিবর জাগা, স্থান। মাথা ইবা চুল বিয়াগ্গিন এক্কান দি গরি জুট বাঁধিবর স্থান হলো মাথা। এডে কি ফুল দিত ফারে, এডে মাথা ইবার মাঝে বিভিন্ন ধরনর ফুল দিত ফারে। হদ্দে ইবাও সাজসজ্জা গরিত ফারে দে, মাথা ইবারে সাজাইত ফারে দে। এন্ডিল্লা মাথা ইবা ওড়না ছাড়া উইদ্দা মাথা তুঁই ঘরত্তুন বাইর অই ন ফারিবা। আল্লাহ হদ্দে, ولا يبدين زينتهن, তোঁয়ার সৌন্দর্য প্রকাশ গরিত ন ফারিবা। কি মানি? তুঁই সাজিবার লাই যেগিন আল্লায়ে শরীরর মাঝে স্থান দিয়ে, যেমন মাথা, মাথা ইবার মাঝে জুট বাঁধা যায়, যেমন হাত, হাতর মাঝে কঙ্গন ফরা যায়, যেমন ফা, ফার মাঝে নুপুর ঘুঙ্গুর ফরা যায়, যেমন নাক, নাকর মাঝে নাকের ফুল, কান আছে, কানর মাঝে কানের দুল। আল্লায়ে মাইয়াফুয়া অলরে জাগা এগিন দিয়ে দে সাজিবার লাই, ইন সাজসজ্জা গরিবর স্থান। আল্লাহ হদ্দে, ولا يبدين زينتهن। ও ইমানদার মাইয়াফুয়া অল, তোঁয়ারা হনদিন এই রকম সাজসজ্জা এগিন, তোঁয়ারার সৌন্দর্য এগিন বেগানা ফুরুষ অলর সামনে প্রকাশ ন গরিবা। বড় গরি হঅ, সুবহানাল্লাহ। এরফর হদ্দে, إلا ما ظهر منها। এই ইয়ান দি ইয়ান লইয়েরে অনেক ভাই অল এক্সিডেন্ট গরের, এক্সিডেন্ট গরের দে ইয়ান লইয়েরে। হদ্দে হুজুর, ولا يبدين زينتهن إلا ما ظهر منها। হদ্দে এরফরে ইল্লা দিয়েরে, এই যে হরফে ইস্তেসনা, পৃথকীকরণ শব্দ, আয়াতরে প্রথম অংশত্তুন দ্বিতীয় অংশরে ভাগ গরি ফেলাই, إلا ما ظهر منها হদ্দে ন না? তই ইয়ান দি তো হর যিন প্রকাশ গরিবার জাগা, হদ্দে ইন প্রকাশ গরিবাল্লা হদ্দে ন না বাবা। তফসিরত লেখেদ্দে, এই আয়াত ইবা ইয়ান দি যিয়ান নির্দেশ, ইয়ান ইদে নামাজের নির্দেশ। কিয়র নির্দেশ? নামাজ, নামাজ। মাইয়াফুয়া অল যহন নামাজ ফরিবো, নামাজত তিয়াইবা। ও মা খালা মা বইনল, নামাজত তিয়াইলি অনর চেহারা, অনর মুখ, হাতের কবজির নিচের অংশ, ঠেঙের যিবা গিরা আছে, চুল গিরা আছে, ওই গিট্টা ইবার নিচের অংশ, ইন নামাজর ভিতরে খোলা তাইত ফারিবো। ইন হত্তে? তুঁই নামাজ ফরিবা দে টাইম ইবার মাঝে তোঁয়ার মাথার চুল বিয়াগ্গিন ঢাকি ফেলাইলা, ভালা গরি হঁজুর ফরিলা। নামাজর টাইমর মাঝে একজন মাইয়াফুয়া নামাজ ফরিবার সময় মাঝে অনর চেহারা, অনর মুখ, হাতের কবজির নিচের অংশ, ঠেঙের গিরার নিচের অংশ, ইন খোলা তাইত ফারিবো, ইন নামাজর ভিতরে। কিন্তু উগ্গো মাইয়াফুয়া যদি ঘরত্তুন বাইর অদ্দে অয়, ইবার মুখও খোলা রাখিত ন ফারিবো, ইবার আতও খোলা রাখিত ন ফারিবো, ইবার ঠেঙও খোলা রাখিত ন ফারিবো। আল্লাহ হদ্দে শুধু অনরা ন, যে জাগার মাঝে দামি মাইয়াফুয়া অইয়ে দে আঁর নবীর স্ত্রী অল, আল্লায়ে নবীর স্ত্রী অলর ব্যাপারে হদ্দে, وإذا سألتموهن متاعا فاسألوهن من وراء حجاب। ও সাহাবীরে, তোঁয়ারা যদি নবীর স্ত্রী অলত্তুন হনো কিছু তালাশ গইজ্জো দে অয়, তইলে সরাসরি নবীর স্ত্রী অলর সামনে ন যাইবা। তোঁয়ারা পর্দার বাইরে থাকিয়েরে নবীর স্ত্রী অলত্তুন জিজ্ঞাসা গরিবা। আঁর নবীরে আল্লায়ে হই দিয়ে দে, ও বন্ধু, অনর মুহাব্বতর স্ত্রী অলে প্রয়োজনে হতাবার্তারা হইত ফারিবো, তবে পর্দার আড়ালে থাকিয়েরে, পর্দা গরিয়েরে হতাবার্তারা হইত ফারিবো। وقلن قولا معروفا। তার মানে শরীয়তর মাসালা, হনো এলমে দ্বীন সম্পর্কে অনর বিবি অলত্তুন যদি দুনিয়ার হনো মানুষ অলে জিজ্ঞাসা গরিগে দে অয়, ওই শরীয়তর হতা ইয়ান ইতারা জোয়াব দিত ফারিবো, তবে মাঝখানে পর্দা তাআ ফরিবো। যেই জাগার মাঝে পবিত্র সাহাবীর জামানা, ওই জাগার মাঝে আল্লায় আঁর নবীর স্ত্রী অলরে হই দেদ্দে পর্দা গরিবাল্লাই। ইয়া যদি অনে হন দে অয়, হুজুর পর্দার দরকার নাই, এনে জামা ফইল্লে অইবো, মাথার উড়না ন লাইবো, হাত মোজা, ঠেং মোজা ন লাইবো, এন হইয়েরে অনে যদি ঘরত্তুন বাইর অইয়ন দে অয়, আরো হদ্দে পর্দা ঠিক আছে। ও বাজি, হডে পর্দা ঠিক আছে? অনে ফইরর মাঝে ধাক্কা মারিয়েরে, কর্ণফুলির মাঝে ধাক্কা মারি অনে হইতে লাইগ্গন দে, ও মুরব্বি, অনরে ফইরর মাঝে ধাক্কা মারিলাম, অনে ভিজিলে ভিজিত ফারিবন দে, কিন্তু অনর গার মাঝে হঁজুর ভিজিত ন ফারিবো। মুরব্বি হদ্দে, কি হইতে লাইগ্গো? আঁই যেডে ভিজি যাইরগই, এডে কেনে হন ন ভিজিবো? ইয়া অনেক যুবক যুবতী অলে হইতে চার, হদ্দে ইতারাত্তুন পর্দা আছে, নেকাব ফরা ফইত্তো নয়, হাত মোজা ঠেং মোজা দিয়া ফইত্তো নয়। ও বাজি, এন্ডিল্লা ঘরত্তুন বাইর অইলে, অনরে ফইরর মাঝে ধাক্কা মারিয়েরে, অনরে যদি হদ্দে অয়, গা ভিজিলেও পোশাক ন ভিজে ফান। ও বাজি, হতা ইবা তো এই রকম অইয়ে, যিবারে পর্দাত্তুন বাইর গরি দিয়ো, ইবা তো ব্যভিচারর মাঝে লিপ্ত অইবো, গুনার মাঝে লিপ্ত অইবো। এন্ডিল্লা গুনাত্তুন বাঁচাইতে চাইলে আল্লায়ে যেন গরি হইয়ে, এন গরি আঁরার বউ ফোয়ারে চলা ফরিবো, বউ ফোয়ারে পর্দা গরো গই। যদি ও ইমানদার মুসলমান, অনর মুহাব্বতর স্ত্রীরে পর্দা সহকারে জীবন যাপন গরাইয়ন দে অয়, তইলে অনর বিবির ফেট ইবার মাঝে আল্লায়ে নেককার সন্তান দান গরিবো। আল্লামা শেরে বাংলার মতো নেককার উপযুক্ত সন্তান দিবো, যেই সন্তান অলে মা বাফর চেয়ারা ফঅর গরিবো, দেশরে আলোকিত গরিবো, অনরারে কিয়ামতর ময়দানর মাঝে নুরানি তাজ পরিধান গরাইবো। বড় গরি হঅ, সুবহানাল্লাহ। اللهم صل على وعلى آل سيدنا اے ختم رسل، فخر امم، شاہ مدینہ، اے ختم رسل، فخر امم، شاہ مدینہ، دکھلا دے مجھے منظر گلزار مدینہ، دکھلا دے مجھے منظر گلزار مدینہ۔ صلوٰۃ یا۔ নারায়ে তাকবীর, নারায়ে রিসালত, নারায়ে গাউসিয়া। আজকের মাহফিলের সম্মানিত সভাপতি হযরতুল আল্লামা আলহাজ মাওলানা মুফতি নুরুল ইসলাম রহিমি সাহেব। صلاة يا عليه। আল্লাহ কবুল গরক, বড় গরি হন না আমিন। মাহফিলর মধ্যে, স্টেজর মধ্যে হুজুর তারা চলি আইয়ার, বিশেষ করে আজকের মাহফিলের সম্মানিত সভাপতি তশরিফ আইন্যে। আল্লাহ হুজুর তানার হায়াতের মধ্যে অফুরন্ত বরকত দান করুক, জোরে বলি আমিন। আল্লাহ অনারারেও কবুল গরক, আঁর মুরব্বি অলরে, যুবক ভাই অলরে, মাসুম জাদু অল, পর্দানশীন মা খালা মা বোন অল, বেগ্গুনরে আসমানি বালা, জমিনি বালা, যে কোনো জটিল কঠিন বিয়ারামত্তুন আল্লাহ হেফাজত করুক, জোরে বলি আমিন। حسبي ربي جل الله، ما في قلبي غير الله، نور محمد إلا الله، حسبي ربي جل الله، ما في قلبي غير الله، نور محمد. حسبي ربي جل الله، ما في قلبي غير الله، نور محمد. جس نے امت کے لیے رو کے گزاری راتیں، وہی محبوب خدا تھا مجھے معلوم نہ تھا۔ حسبي ربي جل الله، ما في قلبي غير الله، نور محمد إلا الله، حسبي ربي جل الله، ما في قلبي غير الله، نور محمد. صلاة يا عليكم. ওবা, অনরা আরেকটু সামনে আইজন গই তো। অনরা একটু সামনে আই গেলে গই পিছনর ভাই অলে বইত ফারিবো। এডে জাগা আছে, সামনে জাগা আছে। একটু একটু গরি অনরা লড়ন, হরকতে বরকত। صلاة يا عليكم. তইলে আল্লায় হদ্দে কোরআন শরীফর মাঝে, ولا يبدين زينتهن। ও মহিলা সমাজ, তোঁয়ার সৌন্দর্য প্রকাশ ন গইজ্জো। এনে অনে হইতে লাইগ্গন দে শুধু জামা ফইল্লে অইবো না, যথেষ্ট ন অইবো। আল্লাহ হদ্দে, وليضربن بخمرهن على جيوبهن। ও মহিলা সমাজ, আল্লায় হদ্দে কোরআন শরীফর মাঝে, তোঁয়ারা মাথার মাঝে যিয়ান উড়না দিবা, উড়না ইয়ানরে এন গরিয়েরে টানিবা, টানিয়েরে অনর গ্রীবা, গলা সহ এন গরি ঢাকি ফেলাই, বক্ষ দেশর মাঝে রাখিবা, অনর ফেট ফইয্যন্ত এন গরিয়েরে উড়না দিয়েরে চাপাই ফেলাইবা। আল্লাহ হদ্দে মাথার উড়না ইয়ান বড় গরি লই, এতাল্লাই উড়না ছোট অই ন ফারিবো, উড়না যিয়ান লইবন ইয়ান বড় ফরিবো। এই উড়না ইয়ান আল্লাহ বলেন কোরআনুল কারীমের ভিতরে, وليضربن بخمرهن على جيوبهن। ও দুনিয়ার মানুষ রে, আল্লাহ বলেন কোরআনুল কারীমের ভিতরে, একজন ইমানদার মাইয়াফুয়াল্লাই শুধু জামা ফইল্লে যথেষ্ট ন অইবো। এতাল্লাই ও মা খালা মা বইন অল, অনে ঘরত্তুন বাইরতে লাইগ্গন দে, ও মা, অনর মাথার হোঁঅরগান দেহা ন যার। এন গরি মাথার হোঁঅর ফেলাইয়েরে, আঁসি আঁসি ডঁর ডঁর গরি হতা হই হডে যাইতে লাইগ্গন দে? অনর চোগর সামনে ন না, অনর আম্মাজান ইন্তেকাল অইয়্যে দে, অনর চোগর সামনে অনর শাশুড়ি ইন্তেকাল অইয়্যে দে, অনর ফারার মাঝে অনর চোগর সামনে মেম্বর সাবর স্ত্রী ইন্তেকাল অইয়্যে দে, অনর ইউনিয়নর মাঝে অনর চোগর সামনে চেয়ারম্যানর স্ত্রী ইন্তেকাল অইয়্যে দে। হত দামি দামি, হত রাজার রানী শাহজাদি, হন্ডিল্যা দামি দামি মাইয়াফোয়া ফইয্যন্ত দুনিয়া ছাড়িয়েরে কবরত যারগই দি। আজিয়া কুসুম গরম জলে গোসল দি, ফাঁচকান আসিলাইয়ে সাদা হঅর ফরিধান গরাই দিয়েরে, চারগো তকবির দি জানাজার নামাজসান আদায় গরি, অন্ধকার কবরর মাঝে শুয়াই রাইখ্যে দে। ও মা খালা মা বইনঅল, আর হনদিন দেইখ্যন না মা হঅ দে ইবারে? ইদ্দে কুরবাইন্যা ফইয্যন্ত মাঝে মইধ্যে শ্বশুর বাড়িত্তুন আইয়েরে গাড়ার গান্দি থিয়াইয়েরে হাঁদের দে ন না? ও মা বাপ হডে গিয়ন গই? এক সময় আঁরা শ্বশুর বাড়িত্তুন বড় বাড়িত আইলে, অজি আইস্যো না বুলি হই, ঘরত্তুন বাইরিয়েরে আঁরারে বুকত টানি লইতা, কোয়ালর মাঝে চুমা দিতা। আজিয়া বারান্দার দরজা ইয়ান বন্ধ অই গিয়ে গই, আঁর বাফে বইস্তো দে চেয়ার ইয়ান হালি অই গিয়ে গই, আঁর মা হডে গিয়ে গই, বাফ হডে গিয়ে গই? মা বাফর সুগন্ধি ন ফাই, গাড়ার গান্দি থিয়াইয়েরে মা বাফর কবরর টিয়ারা চাই চাইয়েরে হাঁদের দে ন না? ও মা খালা মা বইনঅল, এন্ডিল্যা মউত ইবা অনল্লাইও আছে। মৃত্যু সুরা পান গরিয়েরে কবরত যন গই ফরিবো। ألا يا ساكن القصر المعلى، ستدفن عن قريب في التراب. ও দুনিয়ার মানুষ, অনে 10 তলা 20 তলা বিল্ডিংঅত থাকিলেও অনরে একদিন মউতে এই বিল্ডিংঅত্তুন লামাই ফেলাইবো, অনত্তুন শেষ ফইয্যন্ত মাটির নিচে যন গই ফরিবো, অন্ধকার কবরত যাইবন গই দে, অনর হবর হনিকিয়া ন লইবো। এ হতাল্লাই একজন মুর্দা কবরর ভিতরে বড় অসহায় অবস্থায় ফড়ি থাকে। ইবাল্লাই ইবার ফোয়া নাই, ইবার হনো সন্তান নাই, ইবার হনো মা বাফ নাই। এনে অসহায় বনিয়েরে এতিমর মতো হাইল্লাগা ফড়ি রইয়্যে দে অন্ধকার কবরর মাঝে। এন্ডিল্যা কবরর ফাশদি উগ্গুয়া জিন্দা মানুষ যখন আঁড়িয়েরে যাগই, মুর্দা ইবা অনর ঠেঙর স্যান্ডেলর মাঝে ঠাস ঠাস গরি আওয়াজ অদ্দে, ইবা যখন শুইন্যে, قرع نعالهم, আওয়াজ ইবা উনিয়েরে এনে চোখ দুনু খুইল্যি, মাথা ইবারে আলোক গরিয়েরে এন গরি হল্লা টানি চাদ্দে ইবা হন যার গই। দেহা যাদ্দে অনর কলিজার টুকরা বড় ছেলে, অনর মেজো ছেলে আঁড়ি আঁড়ি যার গই দে অনর কবরর ফাশদি। মুর্দা ইবা অনর দামান ধরি থাকে, آی که بر سر می‌روی دامن کش است، از سر اخلاص الحمد بخواه. ও ফুত, এন গরি কিয়াল্লা আঁড়ি যর গই দি? আঁরা মা বাফে তোঁয়ারাল্লা বেশি হষ্ট গইজ্জি দে ন না? দুনিয়ার জমিনর মাঝে গার রক্ত ফানি গরি ফেলাই, সারা দিন সারা রাত ঘুম যাইত ন ফারি, ঠেলা গাড়ি ঠেল্লি দি, মাটি হাট্টি দি, টমটম গাড়ি চালাই দি, খালত বিলত জিলত গেইলাম দে, বিদেশর জমিনর মাঝে 15 বছর থাকিলাম দে। ও ফুজ্জিঅল, আঁরা মা বাফর চেয়ারা কেনে তোঁয়ার চোগর মাঝে ন ভাসের দে? বাড়িত গেলে আঁরা বান্দিলাম দে বাড়ি ঘর ইয়ান দেহা যার, আঁরা মা বাফর চেয়ারা দেহা ন যার দে ন না? ও ফুজ্জি, গত হালিয়া ন না, গাছত্তুন আম ফারিয়েরে আম খাইলা দে, আম ইবা বড় মিষ্টি। ও ফুত, আম ইবা ন না, আঁই নিজর হাতে লাগাইলাম দে। আজি আঁরা লাগাইলাম দে আম গাছত্তুন, তোঁয়ারা বিয়াগ্গুন আম খাইতে লাইগ্যো দে। ওই আম হাট্টল খাইবার টাইমর মাঝে আঁরা মা বাফর হতা কেনে মনত ন ফরে? এন হইয়েরে কবরর ভিতরত্তুন অনর দামান ধরি থাকে। ও ফুত, আঁরারে ফেলিয়েরে ন যাইয়ো। ইয়ান দি কিছুক্ষণ সময় দও, আঁরারে সালাম গরিয়েরে দোয়া দুরুদ ফরি জিয়ারত গরো। تو توانگر گشته‌ای از مال من، تو توانگر گشته‌ای از مال من، عیسما غافل شدی از حال من. ও ফুত, আজিয়া ডঁর মানুষ বইন্যো দে, আঁই বাফে তোঁয়ারে দুনিয়ার জমিনত থাকিতে বদ্দার বানাই দিলাম, জমিদার বানাই দিলাম, দোকানদার বানাই দিলাম, তোঁয়ারে দফাদার বানাই দিলাম, তোঁয়ারে বিদেশর জমিনত ফাটাই দি, আলুর গরু ফইয্যন্ত বেচি ফেলাই, স্বর্ণ চাঁদি বন্ধক দি ফেলাই, আঁই হজ্জ বিজ্জ গরিয়েরে তোঁয়ারে বিদেশর জমিনর মাঝে ফাটাই দি। আজিয়া ডঁর মানুষ বইন্যো, ফকেটর মাঝে টাকা লইয়েরে আঁর কবরর ফাশদি আঁড়িয়েরে যাইতে লাইগ্যো দে। ও ফুত, হডে যাইতে লাইগ্যো? দেইক্কো দে, বাজারর মাঝে তোঁয়ারে বন্ধুয়ে ডাকের দে না, তোঁয়ার বন্ধুয়ে তোঁয়ারে ডাকের দে, তোঁয়ার ফকেটর মাঝে টিঁয়া আছে দে এতাল্লাই। অফুর নাস্তা ফানির কিস হাতর মাঝে লই শ্বশুর বাড়ির মাঝে যাইতে লাইগ্গো দে না, তোঁয়ারে শ্বশুর বাড়ির মাঝে জিন্দাবাদ জানার দে, অনর ফকেটর মাঝে টিঁয়া আছে দে। ও সন্তান রে, আঁরা মা বাপ দুনোজনে ন না তোঁয়ার ফিছনে রত খরচ গর্গি, টাকা পয়সা খরচ গর্গি? আজিয়া মসজিদর ইমাম বইন্নো, খতিব বইন্নো, ডাক্তার বইন্নো, ইঞ্জিনিয়ার বইন্নো দে। অ ফুত এক্কিনা আঁরা মা বাফর কবরর ঢাকত থিয়াই আঁরাল্লাই চোগর ফানি ছাড়ি দি জিয়ারত গরো, হাঁদো গই। এন হই হইয়েরে মুর্দা কবরর ভিতরত্তুন চাই রইয়ে। ও বোয়ালখালী, আঁর মুরব্বি বাফঅল, যুবক ভাইঅল, পর্দানশীন মা খালা মা বইনঅল, মা বাফ বড় নিয়ামত, বড় সম্পদ। ও বাজি, মা বাফ যারাত্তুন নাই, ইতারাত্তুন ফুছার লইবন দে। ও বাজান, অনত্তুন মা বাফ আছে না? শুধু মা বাফর নাম ইয়ান ধইত্তে দেরি, আতিকানে গরু ফোয়ার নান গরি হাউ মাউ গরি হাঁদি উডে। এন গরি কিয়ল্লা হাইন্দা লাইগ্গন দে? ও ফুজ্জিঅল, মা হারাই ফেল্লি দি, বাফ হারাই ফেল্লি দি, 20 বছর অইয়ে, 30 বছর অইয়ে। মা বাফর কবরর ঢাকত গেলি, কদম মারিয়েরে আইত ন ফারি। মা বাফরে হডে রাখিয়েরে যার গই দে, হন জাগার মাঝে মা বাফরে ফেলাই দি যার গই দে। এডিল্লা মা বাফর হতা মনত ফইল্লে কবরস্থানত যাইয়েরে হাডা গরুর নান ধরফরার দে। আজিয়া ঘরর ভিতরে মা খালা মা বইনঅল হাতাল মাছর নান গরি ধরফরাই ধরফরাই হাঁদের দে। ও আল্লাহ রে, কলিজার টুকরা মা বাফ কেনে হারাই ফেলিলাম। আঁই অনুরোধ গইজ্জুম দে, মা বাফর সেবা গরো, মা বাফর খেদমত গরো। ও মা খালা মা বইনঅল, অনরা মউতর হতা স্মরণ গরন। অনর চোগর সামনে হত দামি দামি মাইয়াফোয়া দুনিয়া ছাড়ি যার গই দে ন না? এন্ডিল্লা মউত ইয়ান অনল্লাইও আছে, মৃত্যু সুরা অনত্তুন পান গরা ফরিবো। আল্লাহ বলেন কুরআনুল কারীমের ভিতরে, ও দুনিয়ার মহিলা সমাজ, তোঁয়ারা যহন ঘরত্তুন বাইর অইবা, প্রয়োজনে বাইর অইয়ো দে, হাসপাতাল যাইবা দে, তোঁয়াত্তুন প্রয়োজনে যদি ঘরত্তুন বাইর অন ফরে, শুধু বুরকা ফইল্লে হাম অইতো নয়, ওড়না ফইল্লে হাম অইতো নয়, এডে এক্কান চাদর ফরিবা, শরীল্লান ভালা গরি ঢাকি লইবা, তোঁয়ার হাত মোজা, ঠেং মোজা ফরো, এগিন তোঁয়ার সৌন্দর্য, এগিন দুনিয়ার হনো বেগানা পুরুষর সামনে প্রকাশ গরি ন ফারিবা। আল্লাহ এইভাবে হইতে হইতে কুরআন শরীফর মাঝে ডাইরেক্ট হই দেদ্দে, "وإذا سألتموهن متاعا فاسألوهن من وراء حجاب"। ও সাহাবায়ে কেরাম, তোঁয়ারা আঁর নবীর স্ত্রী অলত্তুন হনো কিছু সওয়াল গইল্লে, প্রশ্ন গইল্লে, পর্দার আড়াল থেকে প্রশ্ন গরিবা, মাঝখানে পর্দা রাখিবা, পার্টিশন রাখিবা। যদি নবীর স্ত্রী অলত্তুন এইভাবে পর্দা গরা ফরেদ্দে অয়, আখেরি জামানাত আঁরার মা খালা মা বইন অলত্তুন হদিন পর্দা গরা ফরিবো। এতাল্লাই মাথা ইবার মাঝে ওড়না দিবা, অনে ভালা গরি হঁসুর ফরি ঘরত্তুন বাইর অইবা। যদি অনে বাইর অইত ন ফারন, ঘরর বাইর অইবার হনো দরকার নাই, প্রয়োজন নাই, অনে ঘরর ভিতর অবস্থান গরিবন। আল্লাহ হদ্দে কুরআন শরীফত, "وقرن في بيوتكن"। ও মহিলা সমাজ, তোঁয়ারা ঘরর ভিতর অবস্থান গরো। এন্ডিল্লা নেককার মহিলা অনে যদি পর্দা সহকারে জীবন যাপন গইজ্জন দে অয়, দেখিবন দে, আল্লায় অনর পেটর মাঝে নেককার সন্তান দান গরিবো। খতিবর মা বনিবন, হাফেজর মা বনিত ফারিবন, আলেমর মা বনিত ফারিবন, মুহাদ্দিস মুফাসসিরর মা বনিত ফারিবন। অনরে চাইবাল্লাই দুনিয়ার মানুষ বেগ্গুনে আইবো দে। অমুক অমুকর মা বাফ হন্নো, এন হইয়েরে অনরারে চাই চাই দোয়া গরিবো। এতাল্লাই দামি বইনতে চাইলে, ও দুনিয়ার মা বাফ, ইক্কিনি শরীয়তরে কদর গরো, শরীয়তরে খেলাফ ন গইজ্জো, শরীয়তর লই বেয়াদবি ন গইজ্জো। আল্লায় রসুলে যেন গরি চলিতো হইয়ে, এইভাবে জীবন যাপন গরো। আল্লাহ আঁরারে বুঝিবার মতো সঠিক সমঝ দান গরুক। জোরে বলি আমিন, আমিন। সালাতুন ইয়া। قیامت نو فلک میں راز ہوں، انبیاء و اولیاء محتاج ہوں، صلاۃ یا۔ অনুরোধ গইজ্জুম দে, অত্র এলাকার মুরব্বি অল, মুরব্বি বাফ অল, আর যুবক ভাই অল, পর্দানশীন মা খালা মা বইন অল, টাইমলি নামাজসান হেফাজত গরিবো। পর্দা সহকারে জীবন যাপন গরিবো। যুবক ভাই অল, মুরব্বি অলর কদর গরিবন, ইজ্জত গরিবন, সালাম গরিবন। যারা ছোট আছে, স্নেহ গরিবন। মায়া গরিবন। মসজিদর ইমাম, মুয়াজ্জিন, খতিব, হুজুর তানারে দেইক্কন, তাজিম গরিবন, হুজুর তানারে সম্মান গরিবন। তই আঁই ওয়াজ যিন গইল্লাম পর্দা সহকারে, তো মা খালা মা বইনঅল মানিয়েরে চলিত ফাইল্লে ফায়দা আছে না নাকি না? আছে। এহনো ফইয্যন্ত নেককার মাইয়াফোয়া আছে তো বা, অনেক নেককার মাইয়াফোয়া আছে দে, ডঁর গরিয়েরে নঅ মাতে দে, আওয়াজ ন গরে দে, হদ্দে আঁর আওয়াজ ইবা যদি বেগানা পুরুষর হানত যাগা, এতাল্লাই শরীয়তে মাইয়াফোয়ালে আজান দিত ন ফারে। মাইয়াফোয়ালে কি দিত ন ফারে দে? হনো মাইয়াফোয়া মসজিদর মাঝে মুয়াজ্জিন আছে না বা? মাইয়াফোয়ালে আজান দিত ন ফারে। শুধু ইয়ান ন, হাতর মাঝে, ঠেঙর মাঝে এমন অলংকার ফরিত ন ফারিবা, আঁড়িবার সময় জুন জুন টন টন গরি মাতিবো দে। হঁত্তে যদি অনর অলংকারর শব্দ ইবা বেগানা মানুষ অলর হানত যাদ্দে অয়, হদে ওই টাইমর মাঝে আওয়াজ গরে দে এরকম অলংকার ফইয্যন্ত ফরিত ন ফারিবা। বড় গরি হন সুবহানাল্লাহ। ও মা খালা মা বইনঅল, অনে যদি নেককার বনিত ফাইল্লে, এতাল্লাই কিতাবত লেখেদ্দে, আল্লার ওলি আঁড়ি আঁড়ি যারগই, আতিক্কে দোয়ানর মাঝে দেহা যাদ্দে লোহার কামারিরি অবা, লোহার হাজ গরের, ইতারা লোহা গরম দিয়েরে ইবারে নরম গরি ফেলার, ইয়ান দিয়েরে দঅ বানার, ছুরি বানার, কোদাল বানার, হন্দা বানার। কিন্তু ইতারা লোহা ইবা যহন আগুনত দেয়, লোহা ইবা গরম অই গেলে গই, ইবা সরাসরি হাতে ধরিত ন ফারে। লোহা ইবার মাঝে এক্কান এক্সট্রা কাফফা লাগাইয়েরে তারফরে লোহা ইবা ধরে। আল্লার ওলি দেহেদ্দে, ওই লোহার ইবা আগুনর মাঝে লোহা ইবা দিয়ে দে, এক্সট্রা হনো কাফফা ন দে, সরাসরি হাতে ধরিয়েরে আত ফইয্যন্ত আগুনর ভিতরে ঢুকের গই, কিন্তু ইবার হাতর মাঝে হনো ক্ষতি নঅর, আতর মাঝে আগুন ন লাগের, আগুনে ইবারে আসর ন গরের। এনে ফুছার লদ্দে, ও ভাই, ও লোহার ও কামার, অনে এন গরিয়েরে সরাসরি হাতে ধরি লোহা ইবা দিয়ন দে চুলার ভিতরে, অনে তো দেহা যার হাতর মাঝে হনো আঘাত দেহা ন যার, এই মর্তবা অনে কিভাবে হাসিল গইজ্জন? এন হইয়ের ওই লোহার ইবা চোগর ফানি ছাড়ি দিয়ে, ইবা হদ্দে আল্লার ওলি অনে বইয়ন, আঁর জীবনর ইতিহাস অনরে আঁই ভালা গরি বুঝাইয়ুম। এনে আল্লার ওলি বইস্যি, ইবার জীবনর এক্কান ইতিহাস বুঝার। হদ্দে হুজুর, এক সময় আঁরার ফারার মাঝে, আঁরার দেশর মাঝে কহত সালি অইয়্যে, দুর্ভিক্ষ নামি আইস্যে, মানুষ অলে হানা ফিনা হাইত ন ফারের, দুরবস্থার মাঝে ফরি গিয়ে। একজন মহিলা কিছুদিন ফরে আঁর হাঁছে আইস্যে, ও ভাই, দুর্ভিক্ষ আইস্যে রে, আঁর ঘরর মাঝে টিঁয়া ফইসা নাই, আঁর ঘরর মাঝে চাউল নাই, ফুজ্জি অলরে হানা ফিনা হাবাইত ন ফারি, ইক্কিনি আঁরে কিছু হানার ব্যবস্থা গরি দঅ না। ওই কামার ইবা হদ্দে, ও আল্লার ওলি, আঁই মাইয়াফোয়া ইবারে দেখন মাত্র, ইবারে এক্কান প্রস্তাব রাক্কিলাম দে, ও মাইয়াফোয়া, তোঁয়ারে টাকা ফইসা দিয়ুম, হানা ফিনার ব্যবস্থা গরি দিয়ুম, তবে তোঁয়ার উফরে আঁরে কাবু দিয়া ফরিবো। এন্ডিল্লা এক্কান হারাফ প্রস্তাব যহন আঁই মহিলা ইবার হাঁছে রাক্কিলাম, ওই মাইয়াফোয়া ইবা এনে তরতরাই হাঁফি উইট্যে, চোগর ফানি ছাড়ি দি, ও কামার, আঁত্তুন তোঁয়ার টিঁয়া ফইসার দরকার নাই, আঁত্তুন খোদারে বেশি ডর লাগে, আঁই ভাত ন হাই, ফানি ন হাই, উয়াইস্যে মরি যাইয়ুম বই। তারফরও তুঁই যিয়ান প্রস্তাব দিয়ো, ওই হারাফ প্রস্তাব ইয়ান আঁই হনোদিন গ্রহণ ন গইজ্জুম। বড় গরি হঅ, সুবহানাল্লাহ, মারহাবা ইয়া। جلوه‌گر ہو جلوهٔ نور خدا، جلوه‌گر ہو یا محمد مصطفیٰ، مرحبا یا۔ আল্লাহ আঁরারে কবুল গরক, বড় গরি হন আমিন। অনর প্রস্তাব ইয়ান মাইনতাম ন। মহিলা ইবা হদ্দে, হানা ফিনা ন হাইয়ুম নে, বাজি তোঁয়ার হানা ফিনা তুঁই লই ফেলো, টিঁয়াগুন লই ফেলো, আঁই যাইয়ুম বই। চলি আইস্যি, ঘরত বই বই এরা হাঁদের। কলিজার টুকরা সন্তান অলরে কি হই বুঝ দিবো। মাইয়াফোয়া ইবা হাঁদের। সকাল টাইমে ফুজ্জি অলর হষ্ট দেখিয়েরে আল্লায় চাইলে মানুষ ইবারে এক্কেনে হেদায়ত দিত ন ফারে না? এন হইয়েরে দ্বিতীয় দিন আবার গিয়ে। হ, তুঁই গত হালি আইস্যিলা ফাল্লা? হ জি। কিয়ল্লা আইস্যো দে? ও কামার, আঁর ইক্কিনি টাকা ফইসা হানা ফিনার ব্যবস্থা গরি দঅ। ইবা হদ্দে, গত হালিয়া যিয়ান প্রস্তাব রাক্কিলাম, ইয়ান আজিয়া উপস্থাপন গরিলাম। ইয়ানর মাঝে আঁরে কাবু দিলে, তইলে আঁই অনরে হানা ফিনা টাকা ফইসার বেবস্তা গরি দিয়ুম। মহিলা ইবা হদ্দে, ও কামার, দুনিয়ার হনো মাইনষে ন দেখিলেও লামকানর খোদা তো দেখের, ঠিক না বেঠিক? আল্লায় দেখের দে, খোদা ইবারে আঁত্তুন বেশি ডর লাগে, ভয় লাগে। আঁই একজন মাইয়াফুয়ারে আল্লারে এন গরি ডরাইর, তোঁয়াত্তুন কেনে খোদা ইবারে ডর ন লাগের, ভয় ন লাগের? মউত ইয়ান তো আছে, মৃত্যুবরণ গরি একদিন কবরত যন গই ফরিবো দে ন না? চুরে শুনে না ধর্মের কাহিনী। এন গরি হাঁদি হাঁদি হঅনর ফরেও লোহারে হদ্দে, ও মাইয়াফুয়া, আঁরে ওয়াজ গরি লাভ নাই। হতা যিয়ান হইর ইয়ান যদি মানিলি, টাকা ফইসা হানা ফিনার বেবস্তা গরি দিয়ুম। ইবা হাঁদি হাঁদি চোগর ফানি মুছি মুছি আবার বাড়ির মাঝে চলি আইস্যে। ঘরত আইলে ফুজ্জি অলর চেয়ারা দেখিয়েরে তৃতীয় দিন আবার গিয়ে আল্লারে হদ্দে, ও আল্লাহ, মানুষ ইবার দিলর দুনিয়া পরিবর্তন গরি দঅ, ইবার অন্তরর মাঝে তাকওয়া ফিট গরি দঅ। আল্লার হাঁছে ফরিয়াদ গরিয়েরে ওই মাইয়াফুয়া ইবা কদম মারি মারি যখন লোহারর কাছে চলি আইস্যে, ও লোহার, আঁই আইস্যি দে, আঁর এক্কেনা হানা ফিনার বেবস্তা গরি দঅ না। ফিডর সঙ্গী অই, আঁর ফুজ্জি ঘরর মাঝে হাড়া গরন্নান দরহার দে। ইবা হদ্দে, মাইয়াফুয়া, 2 দিন আগে যিয়ান প্রস্তাব দিলাম, ইয়ান আজিও বহাল আছে। অনে গ্রহণ গইল্লে হানা ফিনার বেবস্তা গরি দিয়ুম দে। মাইয়াফুয়া ইবা চলি আইস্যে। অবুক চতুর্থ দিন মাইয়াফুয়া ইবা রাতিয়া ঘুম যাদ্দে। এনে ঘুম যাইবার আগে আগে আল্লার দরবারর মাঝে টেলিফোন গরি দি, ও আল্লাহ, আইয়্যেদ্দে হালিয়া আঁই পরীক্ষা গইজ্জুম, আগামী হালিয়া মানুষ ইবার হাঁছে আবার যাইয়ুম। আল্লাহ, অনত্তুন ক্ষমতা আছে, অনত্তুন পাওয়ার আছে। ও খোদা, অনে চাইলে মানুষ ইবারে রাইতর ভিতরে হেদায়ত দান গরিত ফারন। আল্লার হাঁছে হেদায়তর দোয়া গইজ্জে। ওই মাইয়াফুয়া ইবা সকাল টাইমে চতুর্থ দিন আবার চলি আইস্যে, ঘরর দরজা অফ আছিল। ও লোহার, ইক্কিনি দরজা খুলো চাই, এত সঅরে সঅরে আঁর বাড়ির মাঝে হন আইস্যে দে। এনে দরজা খুইল্লে দেহা যাদ্দে মহিলা ইবারে। ও মহিলা, আজিয়া কিয়াল্লা আইস্যো? হদ্দে, আঁর ফুজ্জি অলে বেশি হাঁদের দে, ইক্কিনি আঁরে হানা ফিনার বেবস্তা গরি দঅ। ওই কামার ইবা হানা ফিনার বেবস্তা গরি দিয়ে, দস্তরখানা সামনে পরিবেশন অইয়্যে, বইয়ন, অনে হানা ফিনা শুরু গরন। মাইয়াফুয়া ইবা কেন নেককার আছিল চঅন, ও বোয়ালখালীর মা খালা মা বইনল, নেককার মাইয়াফুয়া হারে হয়, ইক্কিনি খিয়াল গরন, ইবরত হাসিল গরন, আল্লারে কেন গরি ডরার, চাইর দেবালর ভিতরে ফইজ্জন্ত ডরাই ডরাই হাঁদি হাঁদি হদ্দে, ও কামার, আঁরে যেগিন হানা দিয়ো, ইন কি আল্লার ওয়াস্তে দিয়ো দে, আল্লাহ এবং রসুলরে খুশি গরিবাল্লা দিয়ো দে, নাকি দুনিয়াবি স্বার্থ হাসিল গরিবাল্লা দিয়ো দে? এনে কামারে হাঁদিয়েরে ওই জাগা ইয়ানর মাঝে বই গিয়ে গই। ও মাজান, এতদিন ফইজ্জন্ত চিনিত ন ফারি, বুঝিত ন ফারি। ও মারে মা, প্রথম দিন অনরে হষ্ট দিলাম, দ্বিতীয় দিন হষ্ট দিই, তৃতীয় দিন অনরে হষ্ট দিই। ও মা, ইক্কিনি আঁরে মাফ গরি দন। আঁর অন্তরর মাঝে খোদার ডর আই গিয়ে গই। আজিয়া মনে মনে চিন্তা গইল্লাম দে, একজন মাইয়াফুয়া যদি আল্লারে এন গরি ডরাদ্দে অয়, আঁই পুরুষ অইয়েরে কেনে ন ডরাইর? মউত ইয়ান তো আঁর হাঁছে আইত ফারে, আঁই কবরর মাঝে কেন গরি বাইচ্চুম, কিয়ামতর ময়দানে কিভাবে জোয়াব দিয়ুম? ও মহিলা, আঁরে ইক্কিনি ক্ষমার নজর দিয়েরে চাইবন, অনে হানা ফিনা হাইত ফারিবন, টাকা ফইসা বিয়াগ্গিন লইত ফারিবন, আঁই আল্লার ওয়াস্তে অনরে দিয়ি দি। এন হইয়ের ওই মহিলা ইবা হানা ফিনা হাই, টাকা ফইসা লইয়েরে ওই ঘরর ভিতরে থাকা অবস্থায় চোগর ফানি যার গই, রু রু গরি হাঁদি হাঁদি আল্লার দরবারর মাঝে দোয়া গরের, ও আল্লাহ, আঁরে যিবা আজিয়া ফেট ভরি হানা হাবাইয়্যে, হাত ভরিয়েরে টাকা ফইসা দিয়্যে, আল্লাহ, আঁই দোয়া গরির দে, মানুষ ইবার জীবনর গুনাহ মাফ গরি দঅ। এই কামার ইবারে দুনিয়া এবং আখেরাতর দুজখর জাহান্নামর, দুনিয়ারও জাহান্নামরও উভয় জগতর আগুনত্তুন হেফাজত গর। দুনিয়ার আগুনত্তুনও ইবার জানমাল হেফাজত গর, জাহান্নামর আগুনত্তুনও ইবারে পরিত্রাণ দঅ। এন হইয়েরে দোয়া গইজ্জে, ওই মহিলা ইবা বাড়িত্তুন বাইর অই গিয়ে গই। এবার কামারে বুঝাদ্দে, ও আল্লার ওলি, আঁই ইয়ান্দি হান্দিলাম, মুনাজাত গরি গিলাম, এর ফরর দিন যহন আঁই দোয়ানত আইস্যি, আঁই যহন লোহা গরম গরিবার লাই চুল্লির ভিতরে ঢুকাই দির, চুলার ভিতরে যহন লোহা ইবে ঢুকাই দির, এই লোহা ইবে আগুনর মাঝে জ্বইলতে জ্বইলতে আগুনর কালার বনি গিয়ে, লাল লাল বনি গিয়ে। আঁই অইন্য দিন দেখিলাম দে, আগুনে যদি লোহা ইবে ফুরি ফেলায়, লোহা ইবে যদি গরম অই যারগই দি অয়, আঁই লোহা ইবে সরাসরি ধরিত ন ফারি। কিন্তু আজিয়া দেখিদ্দি, আঁর হাতর মাঝে আগুনে টাচ ন গরের, আগুনে আঁর হাতর মাঝে হনো ক্ষতি ন গরের। আঁই চিন্তাত ফরি গেলাম বই। গত হালিয়া ওই যে পর্দানশীন নেককার মহিলা আল্লার দরবারর মাঝে দোয়া গইজ্জিল দি, ও খোদা, জাহান্নামর আগুনত্তুনো বাঁচাই লন, দুনিয়ার আগুনত্তুনো বাঁচাই লন। আল্লার দরবারর মাঝে এই মহিলা ইবার দোয়াকান কবুল অইয়ে ফান লাগের। আঁর হাতর মাঝে আগুনর গরম যহন ন লাগের, আঁই আস্তে আস্তে গরি লোহা ইবে ধরি ধরিয়েরে, আঁই যহন হাত চুলার ভিতরে ঢুকাই দির, আঁই দেখি হুজুর, কিন্তু লোহা লাল অই যারগই, লোহা গরম অই যারগই, আঁর হাতর মাঝে হনো আঘাত ন আইয়ের। এইভাবে হাজ শুরু গরিলাম, আর হদিন এক্সট্রা কাপ্পারা দিয়েরে, আঁত্তুন হনো লোহা ইবে ধরা ন ফরে। হুজুর, অনে দেইক্তা লাইগ্গন দে, আজি আঁর নিজর হাত দিয়েরে লোহা ইবে ধরি ধরি আগুনর মাঝে দির, এই লোহা ইবে আঁই গরম গরির। হুজুর, ইন আজিয়া ন, একদিন ন, দুই দিন ন, অনেক দিন আগে ওই মহিলা ইবে দোয়া গইজ্জিল দি, ইবার দোয়া আল্লার দরবারর মাঝে এন ভাবে কবুল অইয়ে দে। আজি আঁই লোহা ইবে হাতে ধরিয়েরে আগুনর ভিতরে ঢুকাই দিলেও লোহা ফুরি যারগই, আগুন অই যারগই, কিন্তু আঁর হাতর মাঝে আগুন ন লাগের। হুজুর ইয়ান দি হাঁদি দি ফেলাইয়ে। ও কামার, তইলে এক্কান বেশারত সুসংবাদ হুনো। মাইয়াফোয়া ইবার দোয়া আল্লার দরবারর মাঝে কবুল অইয়ে দে, দুনিয়ার আগুনে তোঁয়ারে ফুরিত ন ফারের, তোঁয়ার হাতর মাঝে দুনিয়ার হনো আগুন ন লাগের। তইলে আঁই তোঁয়ারে সুসংবাদ দিতে, অনে যদি আমলরে ঠিক গরিত ফাইল্লে, ইমানরে ঠিক রাখিত ফারিলি, ইমান লইয়েরে দুনিয়াত্তুন বিদায় লইলি, আইয়েদ্দে হালিয়া কিয়ামতর ময়দানত আল্লায়ে জাহান্নামর আগুনত্তুন অনরে হেফাজত গরিবো, দুজখর আগুনে অনরে ফুরিত ন ফারিবো। এন হইয়েরে মানুষ ইবা হাউমাউ গরি হাঁদের। হুজুর, আঁই বাস্তব প্রমাণ ফাইয়ি। যেই জাগার মাঝে মহিলা ইবে দোয়া গইজ্জে দে, ইবার দোয়া আল্লার দরবারর মাঝে কবুল অই গিয়ে গই। হুজুর, কিয়ল্লা কবুল অইয়ে দে? হারন মাইয়াফোয়া ইবে গুনার হাজর মাঝে লিপ্ত ন অয়। ইবে নেককার মাইয়াফোয়া আছিল, ইবার জবান ইয়ান বেশি পাক পবিত্র আছিল। এত মুতবর জবান আছিল দি, আল্লার দরবারর মাঝে যিয়ান হইয়ে, ইয়ান মুহূর্তর ভিতরে কবুল অই গিয়ে গই। আল্লাহ পাক রব্বুল আলামিন ওই নেককার পর্দানশীন মহিলা ইবার দোয়ায় তোঁয়ারে দুনিয়ার আগুনত্তুনো বাঁচাই লইয়ে, আখেরাতর মাঝে জাহান্নামর আগুনত্তুনো বাঁচাই লইবো। ও দুনিয়ার মহিলা সমাজ, একজন মহিলা যদি এইভাবে পর্দা সহকারে জীবন যাপন গরিলে, আল্লারে ভয় গরিলে, গুনার হাজর মাঝে লিপ্ত ন অইলে, যদি অনে পর্দা সহকারে পর্দা গরিয়েরে চইল্লন, স্বামীর সেবা গইজ্জন, স্বামীর হতা মজিন চইল্লন, তইলে অনরার দোয়া আল্লার দরবারর মাঝে কবুল অইবো। ও মা, অনে ফুজ্জি অলর লাই দোয়া গরিবন দে, স্বামীর লাই দোয়া গরিবন দে, চাইর দেবালর ভিতরে হইবন দে, আল্লাহ, আঁর সন্তান কক্সেস বাজার গিয়ে, আঁর সন্তান চিটাং শহরত গিয়ে, আঁর ফোয়া ঢাকা শহরত গিয়ে, আঁর ফোয়া হালত যারগই, বিলত যারগই, পদ্মা মেঘনা যমুনা যারগই। আল্লাহ, হাজ গরিবার লাই, মৎস্য শিকার গরিবার লাই, আঁর ফুজ্জি অলর জান মাল রক্ষা গরো। এন হইয়েরে দোয়া গরিবন দে, অনরার জুবান ইয়ান যদি পরিষ্কার থাকে, আল্লার দরবারর মাঝে কবুল অই যাইবো গই। আল্লাহ হইবো দে, ও বান্দিনি, তোঁয়ার দোয়া তো কবুল অইয়ে। আল্লায়ে রহমত দি, বরকত দিয়েরে, অনর ফ্যামিলিরে পর্যন্ত ভরপুর গরি দিবো। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম। জিন্দাবাদ, জিন্দাবাদ। সালাতুন ইয়া جشن آمد رسول، اللہی اللہ، جشن آمد رسول، اللہی اللہ، بی بی آمنہ کے پھول، اللہی اللہ، اللہی اللہ، بولو اللہی اللہ، اللہی اللہ، بولو اللہی اللہ، جشن آمد رسول، আল্লাহি আল্লাহ বিবি আমেনা কে ফুল, আল্লাহি আল্লাহ, সালাতুন ইয়া। جب کہ سرکار تشریف لانے لگے، حور و غلماں بھی خوشیاں منانے لگے۔ ہر طرف نور کی روشنی چھا گئی، مصطفیٰ کیا ملے، زندگی مل گئی۔ اے حلیمہ تیری گود میں آ گئے۔ এক্কা বড় গরি সুবহানাল্লাহ। রবিউল আউয়াল মাসর মইধ্যে এন্ডিল্লা অনেক আশেকে রসুল আছে দে, মুরব্বি অল, যুবক ভাই অল, মা খালা, মা বইন অল, হদ্দে আজিয়া ন আঁর দয়াল নবী তশরিফ আইন্যে দে ইয়া, এন হইয়েরে খুশি অদ্দে, জশনে জুলুস গরেদ্দে, খুশি উদযাপন গরেদ্দে, অনেক আশেকে রসুল আছে রে নাকি না? আছে, খুশি অই। মা হালিমা খুশি, মা আমেনা খুশি, খোদার খোদাই বেয়াগ্গিন খুশি, আনন্দিত অইয়্যে। আল্লাহ হদ্দে, ইয়া, ও বান্দা, মিলাদর হতা, মিলাদুন নবী, নবীর জন্ম, নবীর শুভ আগমন, নবী দুনিয়ার জমিনর মাঝে তশরিফ আইন্যে দে, নবীর শুভ আগমনর মাঝে তোঁয়ারা খুশি অ। এই মিলাদুন নবী কিন্তু শুধু তোঁয়ারা পালন গরদ্দে নয়। আল্লাহ হদ্দে কুরআনুল কারীমর ভিতরে, وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ। আল্লাহ বলেন, وَإِذْ, এবং স্মরণ করুন, أَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ, যখন আল্লাহ সমস্ত নবী অলত্তুন অঙ্গীকার লইয়্যে দে, ওয়াদা লইয়্যে দে, ও নবী অল, لَمَا آتَيْتُكُم مِّن كِتَابٍ وَحِكْمَةٍ, আঁই অনরারে কিতাব দিয়েরে, হেকমত দিয়েরে, নবুয়ত দিয়েরে, নবী বানাই দুনিয়ার জমিনর মাঝে ফাটাইয়্যুম দে। আল্লাহ হদ্দে, ثُمَّ جَاءَكُمْ رَسُولٌ مُصَدِّقٌ لِمَا مَعَكُمْ। হদ্দে এরফরে যখন আখেরি জামানার মাঝে আঁর শেষ নবী, হায়াতুন নবী, জিন্দা নবীরে যখন ফাটাইয়্যুম, চাইয়ো, ও সমস্ত নবী অল, لَتُؤْمِنُنَّ بِهِ وَلَتَنصُرُنَّهُ, তোঁয়ারা আঁর হাবিবর উঅরে ঈমান আনিবা, আঁর হাবিবরে তোঁয়ারা সাহায্য গরিবা। আল্লাহ পাক রব্বুল আলামিন আঁর নবীর মিলাদ আঁর খোদায় পালন গইজ্যে দে, সমস্ত নবী অলত্তুন মিসাক অঙ্গীকার লইয়্যে দে, এইভাবে আঁরারও মিলাদুন নবীর মাঝে খুশি অইত ফারিবান। আল্লাহ আঁরারে তৌফিক দান করুন, জোরে বলি আমিন। اللهم صل على وعلى آل سيدنا। ওগো খোদা, দয়া করো, নসিব করো মদিনা, মদিনা শরীফ না দেখাইয়া কবরেতে নিও না। اللهم صل على مولانا محمد وعلى آل سيدنا। আল্লাহ এই মা খালা মা বইন অলরে পর্দা সহকারে জীবন যাপন গরিত ফারিবান, বিশেষ করে স্বামীর হতা মানিয়েরে, স্বামীর খেদমত গরি, স্বামীর সেবা গরিয়েরে, স্বামীর হতা মজিন জীবন যাপন গরিত ফারিবান তৌফিক দান করুন, জোরে বলি আমিন। হদ্দে হুজুর, আঁত্তুন তো নামাজ দোয়া লাগেদ্দে না, আঁত্তুন কোরআন শরীফ তেলাওয়াত গরা ফরিবো, নফল নামাজ ফরা ফরিবো, নফল রোজা রাখা ফরিবো। একজন মহিলা সারা রাত এবাদত গরের, নফল নামাজ ফরের, কোরআন শরীফ তেলাওয়াত গরের, এবার নফল রোজা রাখের। আর একজন মহিলা স্বামীর হাঁছে গিয়্যি, স্বামীর সেবা গইজ্যি, স্বামীর লই হতাবার্তারা হই, এরকম স্বামীর লই হতাবার্তারা হই হই রাত খতম গইজ্যি। হদ্দে মহিলা ইবে স্বামীর লই ন মাতে, স্বামীয়ে ডাইক্যে, স্বামীর ডাকর মাঝে সাড়া ন দে, হদ্দে আঁত্তুন এবাদত গরা ফরিবো। এন হইয়েরে সারা রাত এবাদত গরি গিয়্যি, নামাজ ফরি গিয়্যি, হদ্দে এব্বে কোরআন শরীফ তেলাওয়াত গরি গিয়্যি, আর মাইয়াফোয়া ইবে এশারর নামাজসান ফরিয়েরে, হদ্দে আর হনো এবাদত গরিত ন ফারে, রোজাও রাখিত ন ফারে, স্বামীর লই হতাবার্তারা হইয়্যে, স্বামীর লই হাঁইস্যি মাইত্যি, হদ্দে মাইয়াফোয়া যিবে স্বামীর পাশে আছিল, স্বামীর লই হতা হইয়ে, স্বামীর সেবা গইজ্যে, আর যিবে স্বামীর হতা ন মানিয়েরে সারা রাইত এবাদত গরিগিয়ে দে, হয় দেহা যার দে রাইত যহন খতম অইয়ে, ইবার আমল কবুল নয়, ইবার আমলনামার মইধ্যে হনো সওয়াব নাই। যিবে স্বামীর সেবা গইজ্যে, হয় দে ইবে নামাজ ন ফইল্লেও, নফল এবাদত ন গইল্লেও, আল্লাহ ইবার আমল ইবে সওয়াব দিয়েরে ভরপুর গরি দিয়ে। বড় গরি হন আলহামদুলিল্লাহ। এতল্লা মা খালা মা বইনঅল এবাদত গইল্লো, ইক্কিনি শরীয়ত মোতাবেক হাডে ফান এবাদত গরিবন। অনেক মা খালা মা বইনঅল আছে দে, নামাজ ফরে, কোরআন শরীফ তেলাওয়াত গরে, তসবি ফাট গরে দে, আতর মইধ্যে এনগরি তসবি থাই যাগই। কিন্তু জামাইর লই ন মাতে। মুরব্বি অলে হয় দে ইক্কিনি জামাইর লই মাতো না। জামাই মরি যাইবোই, এক্কা সেবা গরো, জামাইরে মাতো। হয় দে না, আঁই মাতাইত ন ফারিগুম। হয় দে ফঅত ধরো, এক্কা ফঅত ধরিয়েরে মাতো। হয় দে ঘরর মাঝে টুনি আছে দে, টুনির ফঅত ধরি থাইগুম না, ইতর ফঅত ধরি থাইগুম। এক্কা বড় গরি হন নাউজুবিল্লাহ। এন্ডিল্লা যদি অনে জামাইর হাঁছে ছোড অইত ন ফাইল্লি, জামাইর হাঁছে যদি ক্ষমা চাইত ন ফাইল্লি, অনে জামাইত্তুন যদি মাফ চাইত ন ফাইল্লি, জামাইরে যদি উজি উজি মাতাইত ন ফারন দে অয়, অনে যেতিন এবাদত গরন না কেন, অনর এবাদত, এই মাইয়াফোয়া ইবে যত নামাজ ফরিবো, এবাদত গরিবো, এই এবাদত আমল ইন আল্লার দরবারর মইধ্যে শরীয়ত মোতাবেক হাইট্টা দে নাকি ফাইট্টা দে? হাইট্টে নাকি ফাইট্টে? আল্লার দরবারর মইধ্যে ফাঁস অইয়ে দে নাকি নাশ অইয়ে দে? এতল্লা মা খালা মা বইনঅল, যদি ফাঁস গইত্তো চন, স্বামীর সেবা গরন, জামাইর হতা মজিন চলন। নারায়ে তাকবীর, নারায়ে রিসালত, নারায়ে গাউসিয়া, হযরতুল আল্লামা জনাব মাওলানা রফিক উদ্দিন সিদ্দিক।